Mom, you do when I nearly do with her. Ma. ดูเนี่ยเจ้าก็ดูนี่ตัวเองเนาะก็ไปจุ๊บเอ้ยเนี่ยอ่ะนะกูอ่ะดูเอ้ยเนี่ยเอาดูจะดูนี่อ่ะเจ้าเอ้ยดูเลยดูเนี่ยเจ้าก็เจ้าไปหน้าพาไปไล่ดูเรื่องนี้เข้มงวดดูเลยจําเนี่ยล่ะเนี่ยล่ะกูเยอะจังมาดู
ก็ตัวน่ะเลยอันนี้ตรุดีก็ไล่ตอนก้าวเนี่ยหาแล้วตาวาได้ใส่ชื่อดาวไปสุดๆก็เลยไล่ไปเลยตัวเราดูนี่จนเนี่ยปิดอ่ะจําบ่แล้วครับอ่ะเจ้าเนี่ยก็ดูเจ้าเลยอ่ะดูแล้วดูเว้ยอีตรุเนี่ยย่อไอ้ชื่อก็ก็บ่ทําบ่ญาชื่อดาวครับนอกก็ก็ชิ้นดาวนี้ชื่อแต่ว่าลงมาทาเลยรู้ที่ชื่อน่ะอ่ะดิชิ้นดาวนี้เนี่ยนอกก็ชิ้นดาวนี้เนี่ยตัวอย่างเนี่ย ลิงก์ไม่เล่าเลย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 ลิงก์ไม่เล่าเล
ดูแลไอ้ตัวเฉยๆน่ะเว้ยคือပြောတယ်အဲ့တော့ဆိုလာတော့ကျိုးတို့တွေလည်းပဲကိုရောက်တဲ့နေရာရဲ့ဝန်ကျင်တော့ဘယ်မှာပဲလူရှိတယ်လို့ဆိုတာအဓိကပဲအဲ့လိုပဲရှိခါတော့အဲ့လောက်ပဲကြည့်ကြတယ်ပေါ့ဗျာတို့တို့ဘုရားကြည့်ပါတို့တို့ဘုရားသူတရားတွေအများကြီးဟောခဲ့တယ်လေးတယ်နဲ့နားဟောတာကာလပတ်လို့မပြတ်တော့ပဲဟောနေတယ်အဲ့ဟောနေတယ်လို့ဆိုတဲ့တရားတွေကို ဥပရိဘသံပြီးလို့ဒီကနေ့နာကျင်လို့တရားတွေကိုသူ့လိုက်တဲ့အခါကျတော့တရားတွေအကုန်လုံးနှီးသားတော့သူ့ပြီးသွားတာပေါ့ဗျာသူ့ပြီးသွားလို့ကျွန်တော်ဖြစ်ရောက်တဲ့ခါကျအဲ့ဒီသူ့ပြီးသားတရားတွေကိုဖတ်ကြည့်ရတယ်တေယုတ်ပြည်ရဲ့အကြောင်းကိုတတိယတစ္စာလေးတောင်မပါဘူးဗျာတကယ်တော့တေယုတ်ပြည်နဲ့တို့အိန္ဒိယပြည်ကချက်ပြီးဟုတ်ချာတယ်အခုတို့နဲ့တေယုတ်နဲ့ချက်ပြီးဟုတ်ပဲချာတယ်ဟိုကဟို
अच्छा दी ओले छाप देव ने जो होला होला ना देव दे लो वे तो तो भैया रो नीरे आइडिया ने देव ने अच्छा दी ओले छाप अच्छा दी ओले तो मैं ने ने तो ना तो ना को आपसे तो टाउन में तोड़ी तो अच्छी बात है ना अरे दू ये तैयार है माँ เดี๋ยวพี่เจ้าตัวเองตะโดตะซาเล้ตองบ่ป่าวรู้ซะก็อ๋อทุกพะยะเนี่ยเดี๋ยวพี่ชิมันตองตีตัวได้บ่มีสิรู้ก็ดีโลမျိုးโหลจุโหลทอดทาไปด้วยอ่ะล่ะสรุปแล้วก็ดูนี่เนี่ยโหชี้ขากันดูนี่ไม่ได้จ้ะเราเจ๋เราเมียเราชื่อเลยไม่ได้จ้ะอ๋อเนี่ยตัวก็ดูนี่เนี่ยโหก็บอกแล้วตัวหน้าบาเลย လူတွေရဲ့နေရာဟာဒီတကဘာလုံးပဲဒီကဘာပေါ်မှာဒီကဘာပေါ်မှာလူတွေကြည့်တယ်ဒီကဘာပေါ်မှာလူတွေနေကြတော့ဒီကဘာပေါ်ကလူတွေဘယ်လောက်များတယ်လဲဆိုတာလည်းပဲသိဖို့မကြက်ဘူးလူတွေရဲ့နေရာအကုန်လုံးကိုသိပြီဆိုတော့ဘယ်နေရာလူဘယ်လောက်ရှိတယ်ဘယ်နေရာလူဘယ်လောက်ရှိတယ်ဟိုဘယ်နေရာတောင်းမှာ 就都不嘛，这边的嘛，是那个亲戚要，爷爷那个家里要，乡里要，一个老辈到就到家里来比，时间搞来个，哪得啦？哎，当里的姑娘来嘛，就不稀奇。就是那个，库克家咯，都不嘛比那些，不嘛比百年对面嘛，百年一起去，都是来搞的，是不？但是说别人敢干，因为多少年都是因为搞的，都来参加咯，这玩意儿路有地啦。 เออเราชื่อเลยคือเราตั้งคนเขาเจอเราเยอะไปเลยลูกพี่ยาวไปแล้วคนเขาเจอเราเยอะเราเยอะตัวเลยคือเราโตน้องมาเลยชีวิตเลยอยากให้น้องเจ้าเราโตตระอยากให้น้องมีเราโตตระเออเราเลยโตเลยหนีที่เลยลูกคือเราโตต้องโตที่ยิ่งชีวิตยิ่งชีวิตพี่ตัวเลยลูกพี่ยาวไปแล้วโตที่ยิ่งชีวิตยิ่งชีวิตตัวเลยขนาดพี่เป็นกู ဒီမြန်မာပြည်ကလူရည်သမိုင်းကိုကြည့်လိုက်တဲ့အခါကျတော့လူရည်အားဖြင့်တန်းလောက်ကမှ
ตุ๊กจ๋าတော့ออกญาติเนี่ยเอลูบอลิบาเพิ่นนี่เนี่ยจุ๊ดูตะเกดินจ้าเจ็ดโตหน้าไม่จ๋าออกหน้าท่องไหนเนี่ยสิเอ้ยสุขาတော့คือไม่เปลี่ยนไอ้ดูหาတော့คือตุ๊กตามัวสิได้เลยออกมาเลยเดี๋ยวๆเอาล่ะดูดินจ้าเจ็ดแท้ลวนพี่ตะมัวก็เลยมีระบังพูดอ่ะเอ้ยนี่ยောက်ตัวเลยว่ากูจะบอกนะกูจะรู้บอกได้อ่ะตาปี้ตัวยงเลี้ยงจุ๊ก็บอกอ่ะ
ပေါ်ပြီးသွားရုံလေးသူပြောပွဲပြီးသွားရုံလေးပြောတာပေါ့သူကျွန်တော်နားကိုလဲကြည့်ကျွန်တော်တို့ပြောနေတာဟုတ်လားလဲလဲကိုလဲရပါတယ်မှန်ပါဗျာပြောလဲပဲဒီလူစကားမျိုးကိုနောက်ကြည့်ကြောက်ကလည်းပြောမှာမဟုတ်ဘူးပြောမှာကဘာဖြစ်လို့ဆိုအမုန်းခံရလို့ပဲဘာဖြစ်လို့အမုန်းခံမှာတော့လို့ဆိုလို့ရှိရင်လူမျိုးအတိကိုအတိမှမတိကြဘူးမတိတဲ့လူတွေကတကယ်လို့ပြန်တိသွားတောင်းမှ ที่เดจะไม่ติดเลยหลุดจ้าได้มามาเปล่าวนละผู้เพิ่นดีกว่านี่เล็บแผ่ถั่วเลยสิอีกันเนี่ยนี่ก็ไหว้ไปโทษจ้ะเลยเว้ยโทษจ้ะมาเปล่าตุ๊ดๆอ่ะไอ้อะไรกูติดอยู่เนี่ยเลยจ้ะตุ๊ดเงินๆตัวตะบาลุงนี่จ้องหมดตะติอ๋อตุ๊ดๆอยู่ตะเงินเจ้านี่พุ่นนี่ตุ๊ดๆได้ยี้ได้ตะเงินเจ้าตาเรนซาพุ่นนี่เตี่ยวพ่นตะบาลุงนี่จ้องหมดกูจูตาไปตะบาลุงนี่ก็บาแลสุดแล้วตาเรไปไปนะกูอ่ะติดตัวได้ขาจ้ะ ပြောမယ်မကြံလိုက်နဲ့ဗျာဝိုင်းပြီးတော့တခါတည်းကြီးကမျိုးပြီးခွက်တရားထိုးတယ်လို့ပြောတော့ဟာတော့မဟုတ်ပြောတော့မဟုတ်ဆိုတော့အမေတို့ကြီးလုံးသလားပြားသလားဆိုတော့ဟာပြောချင်မှာဘူးလို့ပဲပြောပါဘူးဟိုဘယ်တခုတခုနဲ့ပြောပါဘောအာမပြောချင်မှာဘူးလို့တခုနဲ့လေဟိုဘူးပြောတော့မှာအမေဟာလုံးလုံးနေပေါ့ဗျာမကြားတယ်ပေါ့လုံးတယ်ကွာလို့အဲပြောချင်တယ်လုံးတယ်ကွာဆိုတော့ခံရပြီလားပတ်ပြီးတော့ပဲဟိုလိုဝိ
ตัวเราจะลอกดูถ้าจะพยายามน้องย่ามาหมดเนาะตัวเจอเราจะดูว่าที่กันหน้าดีเลยลูกถ้าดีเจ้าอย่าเอาเจอเลยที่ฉันน่าทำวิจารณ์เนาะตัวเราเนาะพี่ดีลูกเลยฮะเราชี้เลยลูกถ้าดีเลยลูกดีลูกนี่เบื้องหน้าซาเลยลูกถ้าว่าดีไรจ้าเลยฮะเบื้องหน้าซาเลยลูกถ้าข้ามาพยายามเราเลยดูว่ามันพบเอาเนี่ยดูว่าเลยเบื้องหน้าซาเลยลูกถ้าดูลูกชี้ เราเบียวเลยสุนัขกับเบียวกันนี่จะตั้งเราเก่าเบียวเราก็เราเด็กเลยนี่จะตั้งเราไปชีวิตเลยเนาะนี่จะตั้งยี่เนี้ยเราลาลูเลยผู้เสียยาเท่าต้องติดตั้งเนี่ยสารลูเลยตัวยาเราถิ่นนี่จะเอาไหมเนาะแต่แค่เราจะตั้งสุนัขมันยาผู้ใหญ่เอาไปดูตัวจะตั้งสิมาที่เกิดจากอะไรยังชีวิตเลยเนาะต้องติดตั้งสุนัขตั้งยาวเนาะเนี่ยจะเอาไปมั้ง กะทีปกติหนูดาในหนูดาอัตตาอัตตาโลกันดีกาดูมูดาบุญดีกากระทานามหากระทานาอันนี้เชียแต่ผู้เดียวเราต้องเดินได้ยังไม่รู้เลยล่ะไอ้ลูกตัวเฮ้ดีกันนะยี่ตัวดันเย่ตัวว่าทำยาวดีอยู่เจ้าเนี่ยที่เราที่จะตั้งตัวเราหาผู้ยาเรื่องลูกเขียนมันเขียนไม่ชัดเนี่ยโอ้นี่จะตั้งตัวเราหาที่ก็ว่ายี่เนี่ยสาเรียนเนาะ สิ่งนี้เนี่ยกลีเวลูกยอดสิ่งนี้เนี่ยกลีเวลูกตัวเล็กขนาดนี้จะตั้งกามาซาลาเดี๋ยวเราดูเขาในวันละมึงเองละมึงมาเลยพี่จ้าวิญญาณเราลีเวลูกมาซาลาเลยจะตั้งกามาซาลาจะตั้งสติปิจาระโมกับยาจะตั้งแต่เด็กปุ๋ยนบุ๋มจะตั้งแต่ไม่ย่อจะไม่ย่อที่กูย่าบอกยาที่กูอ่านเราไป ถ้าเลยบอกว่านี่จะตั้งหัวใจกันดีเยอะโดนกันดีเยอะซะเราเราจะดีอยู่ไอ้ดอกนี่จะตั้งอะไรสักอะไรหรือเปล่าเพลูนี่จ้าแต่เราดีดีอยู่เพลูนี่จ้าถ้าโดนมีเด็กแต่เราเอ็ดรู้ว่าโดนจะอุจจาระกองพลังลีดีคุณนี่จ้าแต่รู้นี่จ้ามาเว้ยโดนว่าดีนี่จ้าเว้ยชีนี่จ้าเว้ยไซนี่จ้าเว้ยเตมีนี่จ้าเว้ยเทนี่จ้าดีนี่จ้าเว้ยดอกมีวิโรจน์เนาะ อายุนี้ดีแล้วยาเนี่ยดูเลยไอ้ไรนี่ดูเลยได้มาเนี่ยจ้าเดี๋ยวรู้จะชาดองกองเอาองกองเอาเนี่ยเลยมาบอกไอ้เดี๋ยวรู้นี่รู้ตัดวารีจะสร้างนี่เดี๋ยวรู้เลยไปจะสร้างนี่เลยเอาเยอะเนาะไอ้เดี๋ยวรู้นี่รู้นี่ใจเย็นเนี่ยแต่พี่ดูนี่เนี่ยรู้ยังเอาหน้าเนี่ยรู้ยังอดีตบอกยาเอาหน้ารู้เยอะแล้วตอนนี้เนี่ยเลยแล้วรู้น่าเสียใจมากจ้ะเสียใจมากเลยเสียมากว่า ดูยังอดีตกูดูยังอุนเอาอดีตกูเล็กทำไปเรื่อยยาวกูเมียตีสิว่ะยาที่อะไรกูเล็กทำไปเรื่อยยาวกูน่าดูเยอะมาเรื่อยเมียตีอะไรอุนเอาไปเยอะเนาะเมียตีดาวว่าอุนเอาดูเยอะเรื่อยเมียตีเด็กขาดแหล่ตัวยาวเด็กก็ร้องน่าเลยอุนเอานักข่าวมาเลยไปอุนเอาไปเยอะดูยังชาเลยอุนเอาไปเยอะ
ตัวนี้จะโน้จุดที่เราเนี่ยชิบวารีเหรอตัวโลอะไรเว้ยไอ้ที่ยี่ปลาเนี่ยเลยเดี๋ยวมันจะโน้ลูกน่าจอดเลยโอ้หน้าเลยอ่ะไอ้ที่โอ้หน้าเหรอโอ้หน้าก็เราเท่าเนี่ยมาชิบเราเปล่าเท่าเนี่ยกูเข้าเงี้ยเอาเท่ามาบ้างโอ้หน้าก็ชิบเราเปล่าแล้วตัวโน้ลูกโอ้หน้ากูยิ้มบุกเอาเลยยิ้มบุกไม่ยิ้มบุกเอามาเลยยิ้มบุกไม่ลูกโอ้หน้าไม่ยิ้มบุกเอามาเลยแต่ช้าก็ไม่เราเนี่ยโอ้หน้าดีดอกแล้วมันยิ้มบ
ตาบุตรเมื้อเอาหนองมาแล้วอู้นอกจ่อนี่ไว้ตอนอะไรจ่อตาจะได้ไว้ตอนไม่ตื่นอ่ะมันมาเนี่ยจ่อตอแล้วมานี่เนี่ยอู้นอกดีลาไปแล้วปุ๊ยอ่ะแล้วโลไม่เข้าดีกันคือโลก็ตาบุตรเนี่ยตายอ่ะรู้ไม่อ่ะอู้นอกตัวอู้นอกโลดีไล่ด่าแม่กูไว้ดิแค่ตาบุตรเนี่ยตายอ่ะรู้ไม่อ่ะ เออโอ้นอกเดี๋ยวมันก็อุ้ยชาอีเล็กขนาดไปเลยโอ้ยมาเยอะชาอีเป็นรูปมันกูยาวแล้วขนาดกูยาวเลยค่ะเนี่ยที่ชาวเล่บอกยาผู้ชาอีเนี่ยดูนี่เลยเว้ยว่าเออลูกก็ด่าชาเจ้าก็แบบยอมไม่ได้เวลาเราเลยแจ้งว่าแบบเป็นรูปยอมไม่ได้เพียงหรอกถ้าเจ้าอยากอุ้งนอกเลยเจ้าเดลี่มีเรื่องยุ่งทำไมเนี่ยลูกเจ้าดีใจอ่านอะไรอยู่เด็กแก่ก็แบบยอมดูเดลี่เหมือน เดี๋ยวเราดูเท่าวีกันละเกมีเดียร์ยาวนี่เลยลูกเด็กถ้าลูกแต่ลูกเดลี่เกมท่าไรเนี่ยเอ็นลูกเนี่ยสวยเนาะเอ็นใช่นางก็ต้องเข้ามาเอ็นเราดูว่ามันจะได้ลูกจะโตยังไงลูกเนี่ยลูกอาณาจักรยี่ก็ฟาดาลิตาอีกอย่างหนึ่งฟาดาลิ่งก็เยอะทำไมเนี่ยลูกได้ไปทำอะไรบ้างลูกเอ็นลูกไปจูบเยอะๆมาเนาะตาบ้าเลยจูบเลยป้าตาไม่สู้ลูกว่าเลยทำไมเอ็นลูกเข้ามาลองดูคู่ทุกทุกวีไม่เยอะทำไมเนี่ยลูก ถ้าจะเสียตาเลยก็มาเอาด่าอาญาเราพี่เด็กตัวตามาบอกเอ้ยเราจะเลี้ยงได้พี่เด็กเอ้ยเราสรุปแล้วเราเนี่ยโอ้นอกตัวละฮะกังวลเนี่ยมาชีเลยตัวดูได้ดีเนี่ยแต่กังวลเนี่ยมาตัวเนาะเนี่ยที่อะไรเว้ยโอ้นอกไปลูกตัวเนี่ยที่อะไรกังวลเนี่ยมาเยอะไหมเนี่ยที่ตัวอันนี้ไม่ได้หาดูจี้อ่ะเด็กกูมีแบบมาชีเนี่ยแต่กังวลเนี่ยมาชีเนี่ยแต่ที่นี่โดนเราเนี่ยดูดีได้ด้วย ถ้าเรียนลูกบูชาบุญนิวจี้อะไรก็เอาหน้าชิลูกำหนดเนี่ยมันนี่เองแต่ดูมีอะไรมาดูเออไอ้เอาหน้ากันนี่เบื่อจะเอาเรื่องเนี่ยเสียบีแต่ถ้าเรียนจะดูมีที่อยู่ยาวเออมีที่อะไรก็เอาหน้าไปมีแม่ก็หาที่ยามาที่เด็กเออเอาหน้ากันนี่เบื่อคุกเข่าวายจูเรนจูเรดิโอเสียบีทั้งหมดเลยอะถ้าไม่หาวะเนาะถ้ามาเราคุกเอาพามาเลยคุกเอาพามาไม่จุดว่าถ้าไม่หาเลยก็ เว้ยมันยาเลยเอาจุดดีละเช็คคุณเลยไอ้แต่เมื่อเนี้ยที่อะไรเว้ยโอ้นอกเทมันนี่พี่หาเรื่องมันมียามาตัวเองเนี่ยด้วยยังไม่กูโอ้นอกเนี่ยมีดูนักข่าวนักผู้ชายมาโอ้นอกเช่นเมื่อที่อยู่แท้แต่เมื่อที่เล่าโอ้นอกเว้ยรู้ยอดน้าเลยว่าดีรู้เว้ยโอ้นอกเว้ยโอ้นอกวันนี้ดูเลยจอดกูชี้อะไรนะเนี่ยแต่ดูนักข่าวเยอะเสียเยอะก็เลยโอ้นอกเว้ยรู้เลยว่าถ้าจะบอกกับด้วยแม่หาดีกู และทางอยู่ในหาละชาเนี่ยและทางอยู่มาตัวชาบ้าตัวนี้เป็นรถชูดละนั่นละลูกสาวเกี่ยวลูกสาวเขาเป็นลูกเกี่ยวลูกไทยจ้าเราไม่ตุลุเชนจ้าบุเอ๋อโหลมโหลาเราไม่ตุลุเชนเลยที่มีงานเป็นเขาพอดีชาละเลยชูราหูดีเลยมันชูราหูชีพเชื่อไหมชีพยาเลยวันนี้ทุบไปหาเลยยาเช่นนี้สวัสดีเลยมันเช่นเอาชีพเชื่อไหมหาหูวันนี้ทุบไปหาเลยยาสัตว์เด็กงานเนี่ย ถ้าไม่ถ้าชีวิตไอ้ลูกมีลูกชาดีมาถ้าเนี่ยถ้าไอ้เนี่ยมาไอ้ข้างโน้นงานโน้นตัวเนี่ยเว้นตัวเนี่ยอยากกูชีวิตแม่ถ้าชีวิตถ้าไอ้เนี่ยกูแค่ไปได้เดียวเดียวถ้าเราไม่รู้เราไม่ดีกูจ้าเราไม่รู้ว่าพักแค่กูได้เดี๋ยวก็เลยตุ้มจ้าจ้าสุดอ่ะมาทะเลลูกกูย้อนให้กูได้เดียวเดียวโอ้โหเลยห้องไม่รู้เช่นไงบ้านเราห้องไม่รู้เช่นเลยลูกเนี่ยมาจ้าจีนมาจ้าเนี่ย มาจ้าเจนเนี่ยมาจ้าเจนแม่เนี่ยตายเองแต่ถ้าชาวบ้านชูต้องการได้เพียงนี้ต้องการได้เพียงนี้ละพี่เด็กด้วยชาไปใช่ไหมแต่ถ้าเที่ยวบ้านมันไปเที่ยวบ้านมันแท้ดีจะไม่บอกอย่างต้องการได้เพียงนี้ละใช่ไหมตัวเองต้องการพี่ด่านเนี่ยดูแต่ถ้าอีเนี่ยกูจ้าเชยเที่ยวอย่างเลยเว้ยดูดีไม่นี่เป็นจุดเดียวไอ้เราจุดว่าเนี่ยพี่ตามสามพี่ผู้ตายหายาชุดเด็กอะไรแบบนี้เนี่ยตัวพี่เรา แต่ก็มันดีมันก็มันดีเนี่ยซาเลยลูกเชี่ยจำจิ๋วอย่างนั้นเพราะว่าลูกเราเนี่ยเนาะดูว่า
ตัวงานอาทิตย์บ่มีละเว้ยเนี่ยเก้งกูผะบีตัวเว้ยละเกราสุดแล้วเก้งก็บ่มาตะเรียนบ่ปู่ดาฉิชาลีฮะอภัณฑ์นี่บ่เปียฉิเนี่ยงานนี้บ่เปียไอ้แท้ๆกูแท้ล่ะกูจุเลยเปียดาดิเปียนี่ใต้จาบ่ละเว้ยเปียแล้วเปียจินน่ะเปียกูโหลเนี่ยตี้ๆจินน่ะกูโหลบ่เนาะไอ้ตัวซุโลดาแล้วเปียไอ้ตัวမျိုးโหลดาจุโลชาแล้ว ဟုတ်တော့ပဲလို့ပြောတာဒါတိအောင်ပြောတော့ဗျာဒီနေ့ရှာနေဦးတော်နဲ့တခြားပြည်ဥစ္စာကြီးပဲခေါင်းထဲမှာပါဦးတော်ကြီးရှာတယ်မကြောက်ချီတလုံးတို့ချီတန်းတို့ချီမတို့ချီဘွားတို့ကတိရခါရီရတယ်ပဲအဲ့ဒါလဲဦးတော်ပဲဗျအဲ့ဒါကြီးလဲဦးတော်ကိုတခြားတယ်အကျော်နဲ့တရင်ဖို့တယ်အဲလို့ဆိုတော့ဒါဦးတော်ကိုအပြင်းမဲ့ထုတ်ထားတာလို့သာပြောရပြီးရေးပြမှာတော့ပြန့်ကျက်ပြီဦးတော်ကိုထုတ်တာအဲထုတ်ထား
ဖတ်ကြတဲ့သူကျွတ်သားတယ်ကနုကသာတော့နောက်ဆုံးမှာသုတ်လိုက်တာပေါ့နော်အဲအဲ့လိုမျိုးလို့တိအောင်အတွက်ဦးနောက်နဲ့ဆက်နေလို့တိတာလို့ပြောတာပေါ့ဒါဦးနောက်ဆိုတာဟာဦးကောင်းကောင်းအောင်မှာပဲလို့ပြောလိုက်ရင်မလုံလောက်ဘူးလို့ဆိုတာပေါ်လွင်သေးတယ်တိွေရတယ်ပြောလိုက်တာပါအဲအဲ့ဒီဦးနောက်ကအဲအဲ့ဒီဦးနောက်ကတခါတည်းဒါလူမှာအတိယူမိရတယ်အဲ့လိုပဲမျက်တိတွေနားတွေနှာခေါင်းတွေရှားတွေကိုယ
ဒီအုံနောက်နဲ့တိတဲ့အတိတွေပေါ်မှာမှီပြီးဒီကလာတယောက်ကိုတယောက်မိတ်ဆွေတွေရန်သူတွေနဲ့အဲ့လိုမျိုးလို့သိရလူအုံနောက်ကဒေါကောင်းတဲ့နဲ့တူလူအုံနောက်ကဘယ်လိုကောင်းတယ်လဲလို့ဆိုရင်သူများနဲ့သူများဆိုတာတခြားတတ္တဝါတွေပေါ့ဗျာတခြားတတ္တဝါတွေနဲ့လူရဲ့ဖွဲ့စည်းပုံအနေထားတူတာတွေတော့ရှိတယ်ဥပမာမျောဝန်လို့ ชิมบันดีลูกขอเลยเหมียวหมดตรุษตัวเยลูเยเผยซี้บ่เนี่ยอตอตูเลยหรือเปล่าอตอตูเลยหรือเปล่ามั้ยสรุปว่าโจโตเยเล็ดดิฉีดิในบงทันบงตูดาเลยไม่กล้าอุตุเซ่ไม่ตัดเลยตั้วดาไปสรุปลูโลเวชอบเนี่ยชอบแน่เนี่ยตั้วดาเลยดาใบแม้ตูอ่ะไม่ตัดတော့ไม่ตั้วอูตะเกตั้วเสียชื่อเลไม่ชอบไปตั้วดาเลยตะคาตะคาตูไม่ตัดตั้วจิไหนขาเนี่ยไม่ป่าวตั้วเลยไอ้หลอกกะเลิดิไม่กล้าอูตูเนี่ยตูดาสรุปว่า ตุ๊กโกเเละมาเป้ยซี้ท่าเเละอเสิบ้านชีฮะอเสิบ้านบ่ไอ้อเสิบ้านโหไอ้ชิมันนี่เเละอเชียอเสิบ้านเนี่ยจุ๊ดโลลูเเละอเชียอเสิบ้านโหเผ่บีไดถวาจี้ได้คำมายาไข่นงเพ็ดนีบาหลอกตู้เเละเปาะดัตตมะหลอกเเละกว่าดัตตมะ6ล้าดัตตมะ4ล้าเเละตรุเนี่ยจุ๊ดโลเนี่ยไม่ถูกอ่ะเเละโกเเละเนี่ยโกดัตตมะ4หลอกล้า6หลอกล้า ไอ้ห่าที่ดูเลยเด้อเนี่ยดาซวยတော့จุ๊ดๆดูเลยลูกก็ပြောออกมาเลยสิแต่แม้ตู้อ้งน้องเนี่ยจุ๊ดอ้งน้องตู้บ่เหมียวคุณน่ะดีครูหมูซงชิ้นตาตู้ตาบ่เด้อเออแล้วไอ้หลูမျိုးหลูผิดแต่ด้วยจุ๊ดๆอติမျိုးตู้นี่มาผิดจุ๊ดๆเนี่ยเดี๋ยวดูเนี่ยตาเนี่ยตู้เย็นတော့ตู้นี่มาจุ๊ดๆเนี่ยอติမျိုးผิดบ่ก้าวน่ะลูดีมาติแต่อติตาတော့ลูเนี่ยอ้งน้องบ่เด้อคุณน่ะပြောว่าอ้งน้องตัวอติ ดีเสียแย่ที่ซี้หลุดตาပြောออกมาดูนันหลุดပြောออกมาပြောออกมาดีเกเรอนันสุรากก็สิทธิ์ดีပြောออกมาดีเมษิเนี่ยอาชินเนี่ยใต้มีได้คามาติเลยสุดะอติสิทธิ์สุดะนันนี่ถัดเดแต่ถ้านักเข้าเนี่ยพอนานเนี่ยอตาเนี่ยใต้ได้คาจ้าเลยสุดะสิทธิ์ลิถัดเดนันสิทธิ์ลิถัดเอ๊ะดูรู้မျိုးหลุดเว้ยจุดโอ้หนอกแท้ตะคู่เนี่ยตะคู่ အလုံးလုံးလိုက်လို့ဖြစ်ပွားသွားတဲ့အခါမှာတို့တွေးတယ်ဆိုတဲ့အဖြစ်တွေးပြီးတယ်လို့ဆိုတဲ့အဖြစ်ထွက်လာတယ်ဗျာအဲဆိုလိုတာကတော့အုံနောက်ကိုနံလို့ပြောတာမဟုတ်ဘူးပေါ့မျက်စိအုံနောက်နံစီမျက်စိကလည်းနံဖြစ်မှာပေါ့နားလည်းနံဖြစ်မှာပေါ့ရုပ်တွေပါအဲ့ဒီရုပ်တွေပဲတိုက်လိုက်ကြရင်တိုက်လိုက်ကြရင်သူ W ပြီးပြီးခေါင်းကြီးရှိကိုပြောတာဒါလည်းသိမ့်ဝင်စားမှဖြစ်ကြတယ်ဒါလေးလည်းပဲသိမ့်ဝင်စားကြပါသူတို့ကတော့ပြောတာကိုတင်ကြားနာယူပြီးတော့လေးလာထားတဲ့အားဖြစ်တဲ့အတွက်လွန်ကိုသိမ့်ဝင်စားကြကောင်းတာတွေကိုပြောနေရတယ်လို့ပြောနေတယ်မှာဖြစ်တယ်များသောအားဖြင့်အဲ့ဒီဘိုက်ထဲနဲ့အနိစ္စနဲမှာဖြစ်တဲ့အတွက်ဒါလည်းပြီးပြီးဘာလို့ပြောနေလဲလို့ပြောလို့ဖြစ်ဖြစ်ဖြစ်ပါဒါလည်းသိမ့်မပြောလို့
Yogo udah di ni ada yang berapa biar ni dah. Eh jodoh orang ga, kalau jodoh adi ya boleh. Eh orang jom kita adi boh. Orang makan yang leh adi yang leh kau makan makan muda. Kalau orang berjual lembah ni, ni makan lu sih ni nak makan muda. Jadi dia mah English lah, English lah begitu ya. Ni nak jalan lembah ni ni sih jemu ni nak. Jadi makan lu mulu, ini sih makan nak. Nama kau lu sih leh jadi kalau kau mau makan kita makan muda. Kalau orang makan lu sih leh ber, tidak mah, itu awak tidak mahu buat. Ada luar orang orang dalam kau tu nak tu dia. Tu tidak ha, tercinta tu hari tidak ni. Lom-lom go dulu pun sih buaya. Ni jangan ni jangan ada, tu jangan ni buaya sih mah. Tu jangan jadi buaya lain ni. Aw ni dia kau ni, aw ni sih bah. Umar itu jenno lu. Dekara mulu, tak sih dia pun do boleh. Aduh, awak nak sih bah? Aduh, nanti dia mama ni dia kau le ni dia. Aduh, dekara nanti biji mama ni dia kau le ni dia. Tuan ni mama ni dia kau le ni dia. Aduh, lu mahu ber, kalau tu le tiga tiga mah, ni dia boleh sih bah le, tu dia. Aduh, tiga tiga mah ni dia boleh sih. Taman taman tu hari lu ber tu le ni dia. Ni biar tu awak nak dorok kau. Tu awak nak dorok kau nak apa le lu tu tu lu sih. ตู้ตู้บินนี่แหละเลี้ยงชีวิตตู้บินนี่แหละเลี้ยงท่าชีวิตแต่ตลอดเลยเดี๋ยวช้าแต่ไม่นี่แหละแต่ไม่เอาจีเนี่ยนี่เราเนี่ยเดี๋ยวไปสิหน้าเรื่องหน้าเอาจีเนี่ยนี่ละไปเลยแต่ช้าแต่ช้าดีเอาเนี่ยเดี๋ยวเนี่ยนี่แหละกำลังเรานี่ตัวมีอะไรชีวิตเลยเอาเนี่ยเดี๋ยวเนี่ยนี่แหละกำลังเรานี่ตัวมีอะไรหาเลยเว้ยเอาเนี่ยเดี๋ยวเนี่ยนี่จะว่าถ้าพี่มาลุ้นเลยเว้ยไอ้ที่เอาเนี่ยที่กันไอ้ที่เอาเนี่ยก
ตู้นี่ดามาบลาวที่ตู้นี่ตะเลลูกคือชื่อดีเตี่ยวก็ดาลุบีลูกคือชื่อไอ้หลุดดาอารมณ์ต้องหลุดดาดูลุบနိုင်ตะเนี่ยบ่เนาะตู้หลุดดาหาเตี่ยวต้องบ่อารมณ์ต้องบ่ด้วยหลุดเอ้อดูลุบနိုင်ตะเนี่ยบ่เนาะตู้หลุดดาหาเตี่ยวต้องบ่อารมณ์ต้องบ่ด้วยหลุดเอ้อดูลุบနိုင်ก็ลุบနိုင်ตะหลอกอารมณ์ต้องလို့ရအောင်လို့ဒါလိုမျိုးလို့သူကလုံးတဲ့အလေးနေလုံးတဲ့အလေးထားရှိတယ်ဒါကိုယ်တိုင်ကလူအုံနောက်သိတော်မှပြီလို့သူတို့ပြောတယ်ဒါလေးကဘယ်လိုကောင်းလို့လဲလို့ဘွားမြတ်မသွားလိုက်ကြဘူးသူလိုတော့ကိုလုံးလိုက်တာလေးတစ်ခုဟာကိုမသုံးဘူးကိုသုံးမှုလေးအတွက်မဟုတ်ဘူးကိုလုံးလိုက်တာလေးဟာကိုလုံးချက်ကိုအသုံးကျတဲ့လူတွေသုံးရအောင်လို့လုပ်တာ ดาลูลุ้ดดาลูเดียวแท้ไม่ใช่เลยหรือเปล่ามาบ่เนี่ยกูลุ้ดดาอะต้องจ่าได้ลูกนี่อต้องชะไหนบ่ด้วยลุลุ้ดดาเอ๊ะดูแล้วกูลุ้ดดาจ่าတော့บ่รู้ไม่รอดเลยตูลุ้ดดาแล้วตูต้องหมู่เกลีนี่ไม่ลุ้ดเนี่ยตูลุ้ดดากะตูเมียจะฤอต้องจ่าได้ลูกนี่ต้องไหนอ่องจะตูลุ้ดไล่อ่ะเอ้อดาตะเก้กูช้าได้อย่าเว้ยเนี่ยเอ้อดาบาแล้วรู้เปล่าเยอะ ลุยะลักษณะเลยลุยะลักษณะฮะลุลุบแกไอ้ลุลุบดาบาลุบดาเลยกูต้องหมู่ด้วยกูลุบดาบ่กูลุบดากูอต้องฉะไหนเนี่ยลุนี่อต้องจ่าเอาลุบดาเอ้อล่ะลุยะลักษณะเลยเอ้อรู้สรอกอีลุลักษณะโหตะชาตัตวะนี้ที่กูชาจิบาสิ ไอ้ดอลูอ่ะตูเนี่ยด้วยอโลลุบได้ตูเนี่ยด้วยอโลลุบได้ครับมาตูเนี่ยด้วยอโลลุบได้ครับมาตูลุบได้หาโกตูเนี่ยตะฤาก็อต้องชะไหนจะได้สุปะกวนลุบดาบ่อุมาตะโกเวดีตอได้สิมาสุรุจินเนาะแล้วหวินโยธาฤาแล้วชื่นชื่นมาเวตะโบดงธาฤาแล้วชื่นชื่นมาเวตะโบจิธาฤาแล้วชื่นชื่นมาเวอสุบ่ลงบ่ โจเจียะเมโจลุบเมโจลุบลุยะได้ช่อฤาได้สิมาแล้วอ่ะต้อไล่จ้ะโจจิโจลุบลุยะได้ติเป็นน่ะช่อฤาโหผัวพี่แล้วโจฤาจิดีโจฤาตูต้องหมดล่ะสมมุติโจต้องแม่ฤาต้องหมดด้วยกูโจติดตาโจจิเข้าได้สุตูลุบโหล่ะสุเป็นบ่ผู้โจจิอต้องจ่าได้ฤาอต้องฉะบ่ด้วยโจจิติเข้าเออตะโบฤาลุบได้หลูอ่ะแล้วเวดีตะโบฤาตูต้องฉะบ่ล่ะสมมุติ
ชาวบ้านเนี่ยเนี่ยลูกเนี่ยลูกชาวบ้านเนี่ยลูกเขาก็เออเราตัวลูกเชนเนาะเนเน่เชนลายออกมาลูกเชนมาเลยมาเลยกาลีอะไรได้ยีบาร์เลยจ้ะมาเลยได้ยีบาร์เลยตัวเพราะเรายีบาร์เลยลูกเชนเนาะที่จ้าจ้ากูยีบาร์เลยจ้ะเออลูกมีลูกพี่เด็ดด้วยกาลีเว้ยพี่จะเล็กขนาดเชนเนี่ยกาลีมีอาลูกเล็กมันจะเล็กจ้าบ้านเนี่ยลูกลูกพี่ออกมาบ่เนาะตัวลูกนั่นเราลูกเย็ดถ้าทุกจ้าเรื่องขนาดเล็กตัวฮะพาเลยลูกตัวลูกเชน ลู่ฮะลู่เรื่อยด้วยลู่ลู่เด็กอะไรเลยจ้ะลู่เรื่อยด้วยลู่ฮะลู่เรื่อยด้วยลู่ลู่เด็กตัวเราดีลู่เบี้ยวละมาเนี่ยละลู่เรื่อยลู่ลู่นี่ละฮะลู่เรื่อยด้วยลู่ลู่ลู่นี่ละฮะบาร์เอ้ลู่เรื่อยมาเลยจ้ะจริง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 เลยเนี่ยคือการกีดกันเนาะลู่เดียวได้เดียวได้ห้อยไปแต่มายาวนี่เลยลู่เดียวได้เดียวได้ฮะเลยว่าลู่ลู่เด็กจ้ะลู่ลู่เด็กลู่เย่ลู่กูชิมาโมกูเดียว เอ้ยลูกลูกเด็กดูได้ลูกลูกเด็กดูได้ฮะตู้ลูกกูตู้ชาตู้ชาในเนี่ยลูเรียตู้ชาหูด้วยลูกลูกนี่ได้จีบเอ้ยแต่ตู้ลูกเด็กอะตู้ลูกเด็กลูกเด็กกูดูได้เลยว่าตู้ชาจ้าเอ้ยลูกที่เราบาปิดเราคือเนาะที่ลูกลูกอุตุเรามาดูยาวเงี้ยเนี่ยลูกเบี้ยวเราบอกยาเอ้ยลูกอะลูกลูกด่ากูได้กูกะตู้ตู้ชาหูด้วยลูกลูกน้ำเขากูเฮ้ยแกเนาะ ลูเรียต้องชาบูด้วยตู้ลูลูนี่นะเนี่ยเนี่ยตู้ยกกันกันหน้ามาเสียแต่ชีวิตเราเด็กไปเนาะป่ะที่จารีเยี่ยนะลูเรียต้องชาบูลูเรียมันไม่รู้มันพิลุไม่เยี่ยรู้มันพิลุจารีตู้เยี่ยนี่ละตัวที่จารีว่ามันมีปีกันละถ้าต้องชาจ้ามาต้องชาจ้ามาตัวอันนี้ลูเรียต้องชาในบุญยันด้วยตัวต้องทำดีหรอมีปีนี้ถ้าจารีก็เลยว่ามา โอ้เป็นลีเนี่ยยีนี่เลยดูเดียวเราเปล่าหรอปะเด็กเกลือดีหน้ามาใส่นี่จ้าพิวนี่จ้าเลยสุดเลยดูเดียวที่ใจเดียวพิวเลยพี่ที่ดีพี่เด้เป็นลีรู้แต่จะดีหน้ามีรู้บ่เปล่าการีฮะตู้ดูบ่บ่ใส่จ้าดูจ้าแม่ลูรีใส่จ้าดูจ้าบุญยาเปล่าใส่พิวนี่จ้าตู้ลูรีกูดูชาในอ่างด้วยตู้ว่าดูขังไม่ยังไงเปล่าลูฮะเอ็ดดี้เราพิวไปเฟย์ ลู่ฮาลู่เย่ต้องทำเองหรอเจ้าเย่เดี๋ยวเวลาเราเตรียมมาแล้วต้องมาดูด้วยการที่ที่เวลาในบูบี้เราเปลี่ยนจิ๋มเองลู่ฮาลู่เย่ต้องทำยี่สิบเอ็ดเป็นรู้มาลู่เย่ต้องทำยี่สิบหกเดือนดูลงชิวอุบมาเด็กคุณมาเชื่อเวียนยี่สิบเอ็ดวิธาเอริเชื่อเวียนยี่อะไรลู่เอลี่ ตู้เลยไปบาลูตัวลงมาแต่ตู้บิดาดีกว่าตัวที่สูบวิโรแต่ตู้บิดาดีกว่าเราตัวลงมาตู้จอยนี่ลูกมาเด็กเชียงจีเลยเชียงจีเลยบีนี่บ่เนาะเอริบีนี่เรามาที่ได้บีเอ็มมาเกาหลีที่ได้บีเอ็มดูเรียบที่เนี่ยที่ได้บีเอ็มเกาหลีที่ได้บีเอ็มดูเรียบชิมอนเนี่ยที่เชียงจีเนี่ยได้บีดาวันท่านสอนหน้าป้าจีมอนล้นหน้าเลยเนี่ยเอ้ได้บีเบียร์ได้บีเอ็มต้องทำยี่สิบอย่าง โอ้โหเนาะแกรู้มาดูจารีตีน่าเลยพี่ยามเอ๋ยเนี่ยไอ้เราจู่ๆลูเรียบาลูลูอุบมาคู่จู่ๆอุบมาพี่มาที่ผู้ใดได้ขานเนี่ยอยากดูอยากกันจีโร่ลูเบียวจ้าไปเสียสมดาจีไปดูเลยผู้เมียผู้เมียที่นอกจากเรื่องอะไรเนี่ยใจดูลูลูชีกันลูลูนอกกันลูลูต้องขานนี่เราดูเสียทอดูเอาเรื่องอะไรเนาะทอดูอ่ะ ลู่เรียแท้ๆนี่ล่ะลู่เรียต้องทำยี่สิบลู่นี่ล่ะสิเนาะลู่เรียต้องทำยี่สิบลู่นี่ล่ะโอ้เนาะลู่เรียต้องจ้าแม่หาเรื่องดูเล่าไปเนี่ยแต่ก็ต้องดูด้วยเล่าเนี่ยล่ะพ่อกูลู่เรียด้วยดูเล่าเนี่ยแต่ลู่เสียวตาดูลู่เล็กขนาดนี้ตัวเนาะไอ้เราลู่จุดว่าเนี่ยได้ไม่ดีแบบนี้ไม่ตัวลู่แต่ยุคเพื่อนพี่นี่ก็ลาเบี้ยวไปนี่ล่ะลู่เรียเล็กขนาดฮะ ลู่เอ็ดต้องขันยังล่ะลู่ต้องจ่ายยังล่ะอาจจะอะไรที่ดูเล่าในรายการเราเพียงลู่ต้องมาจ้าลู่ลู่ตัวเชียนตู้ที่มาลู่เล็กขนาดชูเดียร์ล่ะลาบีว่าล่ะชูเดียร์ล่ะลู่เล็กขนาดชูเดียร์ล่ะลู่เล็กขนาดชูเดียร์ลู่ตัวลู่ยันเลยว่าได้ลู่มาปุ๊บอย่างเขาบอกน้องลู่เรียกลู่เล็กขนาดชูเดียร์นี่แหละส่วนตู้ลู่มั่นมั่นเนี่ย อดีตมาดีใจละลู่มั่นมั่นเนี่ยอดีตมาดีกูเปล่าลู่เล็กขนาดเนี่ยยี่ว่านี่เลยสมะที่ดูโอ้ลู่มั่นมั่นลู่มั่นมั่นเนี่ยอดีตมาดีใจละเปล่าเพราะว่าเนาะ
ไอ้เหรอจุดุเงินเนี่ยเดี๋ยวเนี่ยเดี๋ยวยังพี่จะไม่ได้ง่าบากออกมาเลยไม่จะเอาละเนี่ยง่าบากออกมาเลยเอาแต่ว่าดูบากออกมาเลยลูกสาวดูลูกดากะเปล่าลูกด้วยยิ้มบาลูกเลยดูลูกดากะลูกด้วยเปล่ายิ้มมาบาบูเลยไอ้ด่ากันเลยดีบีไม่ได้หรอกพ่อคุยอะง่าเมงโอ้ตัดเย็นไหนเนี่ยง่าเมงโอ้ทุบเย็นไหนเนี่ย อาเมงโอ้เชื่อมโยงยังไงเนี่ยสุดท้ายมีอยู่ไม่มีที่บูรณาเลยสุดท้ายมีดูมีอะไรแต่ก็ง่าลาบียาลมเราจูดานเนี่ยอาเมงเราดูทุบยังไงเนี่ยอาเมงโอ้เป็นรูปแบบเราไหนไม่แม่อาบ้าพี่ชีเลยไม่ชีเลยอาสิงอาเมียเมงโอ้ยืนอยู่ไหนเนี่ยเอ้ารู้ไม่ดีเว้ยเนี่ยมันรู้ลุงรู้น้าบ้าเขามาตั้งเลยจูบโยนเลยจ้าเบียแต่ก็โน่ดาริอา แต่เกะสกายอีกอย่างนะแต่เกะสกายไอ้เราทุลุร่าเราเจ้ด้วยวิโรจน์เนี่ยที่เวก้าวิโรจน์ต้องโน่ต้องจ่าระบบยาถ้าพี่แม่จุดดีจ่ามากันหรอลูอาลูเย่เล็กขนาดกันหรอบาเลลุทุลุเชลูอาลูเย่ต้องทำดีเว้ยลูเย่ต้องทำดีที่พี่เกะด้านเนี่ยไอ้ลูอาลูเรียต้องบ้ามาไม่ขับบุลูเรียต้องจ่าเรื่องงานกูบ้ามาไม่เลิกกูรู้ทุลุเช ที่ดูลูกพี่กับพี่ว่าชีวะเปล่าชีวะเปล่าลูกพี่กับพี่ว่าไม่ชีวะหรอกไม่ชีวะหรอกเราเป็นลูกพี่ว่าเป็นลูกเจ้าเนาะไอ้ลูกลูกมาหัวดอกลาลูกลูกชีเอ้ตัวเล็กเว้ยตามันลูกเนี่ยเลยดูนี่ท่านเนาะเขามาเลยปาร์เลยเล็กก็เลยปาร์เลยชีก็เลยปาร์เลยเนี่ยตัวลูกมาหูเหนียวลาลูกเหนียวเล่มหูคุยลาลูกคุยเล่มหูแต่เป็นดูเป็นลูกพ่อจ้าเราลูกเสร็จเลยดูเพี้ยนเขาเลยเขาเลย ลูกเด็กต้องมาจ่าเลยลูกดูดาวมามันทำเท่าไหร่ลูกสวยลูกอันนี้พี่รอหน้าแม่กูได้ทาร์เนาะเป็นลูกได้ทาร์เลยลูกเจ้าลูกเจ้าลูกเจ้าสมานอ่ะลูกหัวดอกบ่อยเนาะลูกอันเป็นสีนี่เลยใหญ่เลยบ่เนาะลูกเจ้าโอ้ไอ้ลูกคนเลี้ยงยังนะทำยังคลีรีบยาคลีรีบสวยดูบ้ามันลูกดีบ่าวมาดูแบบมวยบิลูเดล่าจ่าเลยจะนี่จ่าเลยนี่จ่าเลยงานนี่จ่าเลยใช่ชีวิต เอ็งเราพี่เดินลุยอะดูนู่นเดี๋ยวบ้ามาตาลุ่มลุกดีกว่าดูเรื่องนี้พี่เราลุกอยู่เลยหาผู้เป้ดูเช่นอะไรต้องเชื่อนี่หรอมาเป้ตาจะชิดาตาลุ่มกูจะชิดาวัวลุ่มตัวจะชิดาตัวลุ่มต้องเชื่อนี่เอ็งรู้จักหรอคุณอาดูเลขนาดชูเด่นนี่กูได้ยังชูเด่นมาเลยคลีรีมาดูเลขนาดชูเด่นนี่เลยดูเลขนาดชูเด่นนี่เราดูเลยลุ่มวัวลุ่มเบี้ยวมาลาลุ่มสุดเลย แต่แกเราเลี้ยวลุ่มเอาหูลุ่มดูมันเบี้ยวจ้าอย่างเนาะมาดูมันเบี้ยวไปไหมตู้จะเป็นลูกเบี้ยวหรือเปล่าลุ่มแม่เบี้ยวละมันเบี้ยวละเบี้ยวละเนี่ยลุ่มแม่จะเลี้ยวเบี้ยวละเนาะลุ่มแม่จะลุ่มแม่มีเลี้ยวหรือเบี้ยวละเนาะลุ่มตัวนั้นมีไม่ยาเลี้ยวหรือเบี้ยวละที่เลี้ยวเราลุ่มแม่เลยเขาเนาะโอ้จีบีบ้ามันเราเชื่อมกันยังเมาเอ็นนี่เลยตัวลุ่มเบี้ยวจ้าอ๋อ เออเขาเนาะดูยามเวเนดูเด็ดดูเล็บย้อยอะไรหมดเลยนะดูเล็บย้อยอะไรถ้าลูกยังจะการีเนี่ยเขาเนาะลูกยังจะการีดูเล็บไม่ลูกไหนไม่ได้เล็บย้อยหรอดูมันแม่ดูเล็บย้อยอะไรถ้าลูกยังจะการีเนี่ยเขาเนาะลูกยังจะการีดูเล็บไม่ลูกไหนไม่ได้เล็บย้อยหรอดูมันแม่ดูแล้วมันไม่เอาดีเลยดูเล็บย้อยอะไรเออดูแล้วเราไม่เอาเนี่ยวี แต่เมื่อลู่เล่าดอกบ้ามาเมื่อลู่คุยอะแต่ลู่เล่าบ้ามาเมื่อลู่แค่เนี่ยแต่ใครเนี่ยตัวเบี้ยเล่าด่าไปไทยซ่าเนี่ยเรื่องรู้แต่ใครดูเนี่ยเรื่องรู้เขาเลยดูเบี้ยจ้าอ๋อเออดูเลยลู่เดียมันด้วยมือเบี้ยลู่เดียมันด้วยเนาะดูลู่โมบุลู่เราเบี้ยวเบี้ยวเลยขาดจ้าลู่เบี้ยโอ้ยเออดูมือลู่เบี้ยวเลยเบี้ยลู่เบี้ยลู่เบี้ยวเลยสุดท้ายลู่โมบุลู่เบี้ยวด่าไปเบี้ยเนี่ยเรื่องอะไรสุดหรอ อุ้มมาโมโนกายเดี๋ยวเดี๋ยวชี้เลยที่โมโนกายเบี้ยวอยู่ลุงยาวสุดจะมาดูบาปีเดียร์ดีฮะทำโมโนกาลาอ่าการเบี้ยวดีกว่าเบี้ยวอยู่เนาะการเบี้ยวจีดูบ้านเราบาดูลุงยาวมาเลยยาวเออเออลุงดูดมจ่าเลยดูลุงเบี้ยวดูลุงเบี้ยวอะไรอ่ะที่ทารีอุ้มเบี้ยวอะไรกูดีดีชาจะเท่าท่าที่ลุงฮาดูมีอะไรด้วยลุงเบี้ยวดีเลยดูเขาบอกเนาะดูมีอะไรด้วยลุงเบี้ยวดีอะไรดูเรื่อง ลูกเราเบี้ยวลูกยังเล็กขนาดเบี้ยวดูดูเราเบี้ยวลูกเล็กขนาดชีเราลูกเบี้ยแม่ยัดดินในลูกบาร์เร่น้าหน้าป้าบาร์เร่ก็เขาหน้าเพื่อนมาเขาหน้าเพื่อนจ้ามาเขาในลูกบาร์เร่เนี่ย
เจ้าขาสารีเบรีมาจุดว่าด้วยเลยเนาะใช่ป่ะเนี่ยก็โทษนะเว้ยจ้ามาเขาเดินลงบาราเนี่ยเว้ยลูโลเบียวลูพี่กันแล้วเนี่ยใช่ป่ะเนี่ยลูพี่หูเนี่ยลูพี่ดีพี่พี่เนี่ยเว้ยลูมาแมวพี่พี่เนี่ยเว้ยลูรามาเบียวเดียวลูพี่พี่เนี่ยเว้ยลูยามาเว้ยลูพี่พี่เนี่ยเว้ยปั๊บพี่รู้เลยลูบ้ามาไม่รู้เลยเว้ยไอ้หรอลูสุดาเราพี่ลูโลกูโลกูเนี่ยลูโกลูโลกูโลกูเนี่ยแม่ลูกสาว กูเลยจะมีเสียใจจ้าบ่เนาะมาลงนี่ไปเลยใช่ไหมเอองาสาดีไปนี่ล่ะงานนี่ไปใส่ดูนี่ล่ะงานนี่ไปโดนใครเนี่ยยาทาเต็งกูเที่ยวไปโดนไปนี่ล่ะตุ้มหูจะกูอะไรรู้ว่าเลวเกินยาลูมันเลวเดียวอยู่เยลูคุณอะไรวะเต็งอยู่อยู่ที่ไหนบ้างเต็งอยู่อยู่ที่ไหนบ้างพี่สาวเนาะ ก็รู้จักนะไม่ได้ติดผิวเปล่าลูมันไม่รู้แล้วเบียวลูไม่เอาตู้ลูเบียวลูแล้วเบียวลูไม่เอาเนี่ยทำไมไม่รู้เลยเว้ยลูเบียวลูเบียวมาขายยาไปไหมลูมันไม่รู้เบียวมาขายยาไปไหมตัวเบียวลูเบียวเนี่ยดูยาอัดด้วยมาขายยาบุญยาป้ามาลูมันเราดอกอัดแต่ก็เราติดดอกมันจีเรือลูเบียวจะมาดูยาติดมันจีเรือไปไหมตู้กูดูแล้วลูเช้าเช้าตอนลาลาเช้าเช้าตอนไม่ได้ดีเลย แต่เวลาดูบ้ามาเองมาไม่รู้ดอกแต่เวลาที่เรื่องเช็ดดาวเลยรอดาชีด้วยบอกเอเยกิตาด้วยยี่ลิ้นจะทั่วดาวว่าดูเป็นหัวข้าบีเล่าหนาหรือว่าเราทำไม่รู้ดอกบ้ามากูไม่รู้ดอกกูรู้สิเอ้ยบ้ามาไม่รู้ดาฮะดูไม่รู้ดาเนาะดูว่าซาบีไม่รู้ดาดูว่าซาบีรู้เอียนี่บีนู้นเท่าไรดาหรือเปล่าบ้ามาไม่รู้ยันรู้ยานี่บีรอ เอาเถอะดาวเขาจะลาบูดาไม่มาเลยพี่ลูยาเนี่ยพี่โดนนกขึ้นไล่พี่ไปไอ้ที่ดูลูยาเวนเนี่ยล่ะเวนน่าบ้าพี่แกจีดังห้าวลูมาพักผู้แห่งรัวเอาเบี้ยวเลยนะเนาะเด็กๆตัวลูยาเวนเนี่ยลูกล่ะเว้ยลูยามัวกูว่าลูยามัวเอาเนี่ยลูกกูรู้ลูกมันมาด่าพี่พี่เดี๋ยวผมก็มองพี่เนาะไม่มาพี่ก็มองเนาะ ลูยามวยโน้ลูเลยเนาะแกก็ไม่บ่ได้ถ้าเบี้ยวมันจะกันลูเจ้าเบี้ยวนี่ก็เบี้ยวแล้วเนาะบิดูว่าเบี้ยวแล้วเนี่ยลูยามวยโน้ลูเลยขนาดเราไม่ต้องมาไกลมาเฮ้ลูเราเดินทางมาบ่เนาะลูเลยขนาดตัวลูเลยเอาโลโก้เล่าหนูได้ดูฮะลูเลยขนาดไหนโอ้ยโอ้ยนั่นเป็นใครมาเอาเนี่ย ลูยาคนนั้นลูมันลูยังไงรอลูยาคนนั้นเนาะเว้ยลูเลยลูยาเว้ยนะบ่ยาอู้วิลูลูยังพูดเอาลูยาคนนั้นเฮ้ยลูสิเนาะเฮ้ยลูมีอู้ลูจุดดุดดุดเลยเว้ยกูก็ไปพยายามดิวเพื่อนบีรบีรามีวันเลยเว้ยพยายามดูช้าช้าหนิมาเว้ย แต่ที่ลูรีวารีเลยถือว่าได้พบเขาวันนั้นเลยมั้งเขาเนาะจงก็รับลูไม่รู้ไปบอกกับบีนะแต่ที่นี้ลูกกลัวผู้แบบนี้ลูกบอกกลัวผู้ยาระแต่ลูไม่รู้ลูรีพี่นี่จะอะไรขึ้นมาแต่ช่วงลูรีก็เบี้ยวมาสิลูโดนลูนี่ผมมาเสียยาวนี่แต่ลูโดนลูนี่ผมมาเสียยาวนี่แต่ลูโดนลูนี่แต่ช่วงสายบี้นี่แต่ช่วงเราก็มีสิ่งที่ทุ่งลูนี่ อาจารย์ดูได้ดูได้เล่าโดนเล่าเนี่ยเอ้ยเล่าเล่าด่ามาเล่าเล่าเนี่ยด่าเนี่ยดาวเลื้อยตัวอะไรแต่ตู้พี่จะดีเลยเนี่ยเอ้ยเลื้อยตัวอะไรกันหรอแต่ยาวเดี๋ยวลีเลยมันก้าวอย่างแต่ซุดจะพ่อยลีเลยมันก้าวอย่างแต่ปลาเล่าเลื้อยนี่ครับเนี่ยเอ้าเนาะเบลูเลื้อยเลยเล่าสุดเลยขาจ้ารอมาดูมีอะไรเล่าเนี่ยบ่หูมาดูเล่าด่าเล่าเล่าเด็ดดูได้เล่าเล่าเด็ดดูได้ฮะ กูเดี๋ยวเราด่าลูกที่นี่เราทำที่นี่เอาได้ที่นี่เลยกูเล่าได้เลยลูกสุดเลยขาจ้ารอมาดูมีอะไรเล่าเนี่ยบ่หูมาดูมีแม่บ้านเล่าตลอดเลยเอ้ยลูกเล่าไปเลยฮะกูต้องทำใจเลยลูกนี่ก็อู้มาพี่ชายนี่เลยสิเอ้ยตู้ยันเดียพี่กูต้องทำใจแม่ลูกนี่ก็พี่ชายไปเลยลูกฮาร์ดพี่พอลูกพี่ชายลาลาว่าเป็นนี่กันเนี่ยเดี๋ยวเมียนี่กันเนี่ยบี นี่เดี๋ยวสู้บีเขาดิพี่เอาลูกบีละฮะอารมณ์เจ้าดูเด็กอยากเอาเนี่ยบ่อู้มาเมียดีกันเนี่ยบีแต่แกพี่เอาลูกบีเลยดูว่าเพียงแต่แกเย็ดอ่ะบ่ฮะเมียกูไอ้มูดีอยากพี่เอาลูกเนี่ยนะอารมณ์เจ้าดูเด็กอยากเอาเนี่ยบ่เขาลูกมีลูกเมียกูไอ้มูดเลยสุดาตาลีเงี้ยเงี้ยว่าพี่อยากเล่นเนี่ยจะไปเดียวบ่ตัวเดียวไอ้มูดเลยสุดทั้งเลยจีบมูดเลยเนี่ย
Tapi ni ada si ranis tu, ini lewat mula dia berjalan apa. Tapi mahu warga di mula. Tuwa ngengeng mata dia mula, mata dia ramia. Mereka benar loh mula lah. Mereka yang kelihatan dia lenyola si apa. Tu biar dia lenyola, lemala bersih dah. Di mereka benar loh ini mula loh. Tu jenah hui. Tergerak tak ke? Tuah tu dia kaca mah. Ah, tak ke? Di dulu lalu itu le mulu jahat boh. Lalu juga tiba ni biasa. Tuh lah lah. Jom je. Mereka ini mulu, mereka mulu dah orang. Kengeng tuah tengah buat dia. Kek luar ye, semua dah di no. Tuh lalu lagi dah. Mereka dia ini mulu mereka ulah. Jauh. Tadi pandi je beri dia. No, pandi je beri. Elu mulu di mereka luah mulu dah orang. Tapi pion lalu dia luka, eh mulu pion lalu dia luka, ah odia luka bodia. Terus tu ye, korang doro doja le, di internet, tunggu jangan ni dapat ni, dah mulu lalu cuyu ni dunia le, kita kau mulu thale deh tu bodia. Eh lo, alun jadi tu je nai deh, di lau di dau tu luka deh lu tu lo, tu nauter luka ni boleh luka, nauter luka ni boleh luka apa sih deh tu. Tu, nampak lalu ni awal tu sih, dah lalu ni ada tu, nampak tu mesti ada tu siapa ni mampu, elu tu lo, dah itu nampak lalu ni yang lewe, tu tu mesti apa lo, luma, tu tu mesti apa luma sih deh tu, tu lo, tak ke boleh lo, begini me, tak ke ye deh luma, tak ke boleh me begini lah begini lah, tak ke dua jenis luma, tak ke ye deh dua, tak ke boleh begini lah, elu lewe, uo deh ye deh dua deh lewe, uo deh dua jenis luma. Uo teh bu bir lah, mah bir lah. Ada cilu bir lah, cawu bir lah. Oh bu no, bahu bir lah leh tu. Tanji dia, tanji tu aga. Tiada ke lom ni deh dua, tu cuma sya saya me. Tanji ni tuju mana? Eh lo tuju mana? Kaja lo, nau tu lom ni mah mau do. Eh lo mau lo mau pen eh. Tiada ni le tu bir thama. Tu nak leh dah mula terlalu naik mah, tak gaya deh lusi le, nak tak gaya naik mah, caya deh lusi le, nak caya naik mah, uo teh gaya deh lusi le, uo teh gaya naik mah tu. Eh ni la apa ni, jodoh bijar lah, no, jodoh dewo birah, dewo birah tu lah, dia on deh dua cili birah, okey lah, dia on deh dua cawu birah, okey lah. Nawa guru ya bu tu bi birah, okey lah. Oh bu, degi dah ingaro. Dilu lomang juga, tu selah bi tolong naik awak tu. Dilu se, dilu lomang juga, lom ni dah tu, tu mah kalau cini tujuh dua deh. Eh tujuh dua deh tu, tu gua tu, saya dah tu, lom lom masih we, jauh dua naik ni. Eh lom masih ya, tu bi deh, tu dia bi lah. Terus terus. Tu yang ni lo sura ka, tu tu di sini wo lo tolo bina, tu yang ni doa lo tolo bina, tunggu tunggu lau nabi, tunggu lau nabi melu lewe, tu aku doa ni tu dia, tu macam bina doa bulu tu luci, tu nanti yang saya bina tolo ni apa lah, oh bina tolo ni bulu sura kaca lo, tu bina ka, tu di sini wo yang ni lo, tu bina ka. Tu terlalu naik bodoh berbi lah. Tapi tu lor dua aje. Kita ngalulu bi lah, ngalulu ngalul apa sih ni? Ngasa syabi sana orang berbi lah. Kita lu perhati ye. Tilo ali aduh. Puna alulu dah hau tu lor lah ya. Di tengah ni ni jangan siapa ya. Ini show dia ya. Dah lewat. Tapi malu bu nama leh ni jadi. Tapi apa sih dia berapa? Tulu raro. Lalu jadi tu dah ha, ko lalu ye lalu biru hari ko, tunggu jam lalu ni tu, lalu dah la, ko ya bu lalu dah la lalu ni, tunggu jam ya me lalu ni tunggu jam hari ro tu bi lalu dah no, siapa agak ro, tu ko lalu kah sih ni, siapa bu ni siang ha, siapa bi ro tu sebi lalu lalu ni om dia biru ni, terus tu ye. Tu udah birah, okey lah. Tu udah birah mau bunuh. Tuha di lomio lawai dia tu, ngaruh atau cara. Hobi ngaruh di lomio si atau cara luri le, nyai siung ha. Eh luri atau cara udah di lulu bi macam eh. Di lulu mau bi ya, nau tau ni ni luri tau mah mau. Kalau saya ni, tuha lulu ni awam birah mau lah ya. Eh dah no.
along cat beniga. Oh no, along cat beniga. Yomes, you know, do be a gum of guya. Do ye low ago be a no? Do a low low there, a low low there, do low there, a low yogo, jodo doya. Ever low, jodo low, do low there, low, low ago, doja nelu, let's see ya, eh? Doja nelu, she be met, do malo, you don't have a rob, la. Emma don't have a rob, Tamu do sell low all. Do low ago. I be there, Nine, do be a ha. Do you do ye, do be a hoela? Do be a dumb hoolus raw. ตัวโซยกูเบ็ดซะยาบ่ด้วยอลุลุเตะหลุบอกอยู่เนาะตึกอัตตะสันเนหลุบไม่บอกได้หรอกครับกูเบ็ดซะยาบ่ด้วยอลุลุดาฮะกูด้วยหอกล่ะถูกต้องครับโหกูเปียถูกเนาะกูลุลุไหนอ๋อด้วยตัวเบ็ดซะไปล่ะกูไปล่ะบ่กูไปล่ะโซยกูฉิหลุไปมาบ่ตรงกูไปล่ะโซยกูอ่ะตัวนี่แต่มาจอกหลุไปล่ะบ่ถ้ากูไปล่ะบ่ครับอะคือรอ ตัวเลุ้งๆไหนออกดีเอลุ้งหาดูได้ด้วยอดงจ้ะดาโมชิเอ้อตัวอดงอดงจ้ะเนี่ยดาโมชิเนี่ยเอลุ้งမျိုးကိုตูเสร็จแล้วပြီးလုံးနိုင်အောင်အတွက်ဒီသမင်းစားရပါသူလုံးနိုင်လိမ့်အခုဝေးရမှာသူလုံးနိုင်လိမ့်ကိုလေးအိမ်လေးလုံးလုံးချုံချုံရှိမှာသူလုံးနိုင်လိမ့်ကျန်းကျန်းမာမာဘာပါကလေးလဲဖြစ်နေမှာသူလုံးနိုင်လိမ့်အဲကျန်းကျန်းမာမာကလေးဖြစ်နေအောင်အတွက်ဒီလုံးခကလေးเนี่ย ดีลุคขะเบิดากะนี้เนี่ยเคลีวาลีเลยไปซ่าอ่ะมั้ยทะเบียนลีหิงลีเลยซ่าอ่ะมั้ยอู้กะนี้แท้ลีเลยเว้ยอ่ะมั้ยเอ็งลีอย่างลีเลยลงๆชูเนี่ยหนีอ่ะมั้ยเอ๊ะดิโลမျိုးหลูผิดมาตูดีลุคกูเสร็จลุคไหนมาดีลุคเสร็จลุคไหนมางาหลูดีอลุเยลุอ้ากูอะต้องฉะแม่หลูดิอะต้องฉะหลูยะมั้ยดิโลซะรอตุเบิดาตุเบิดาล่ะลุอ้ากูเบิดาล่ะลุอ้ากูเบิดาล่ะ ที่ไปได้หลัวแล้วตะแกเอ๊ะดิโลမျိုးอดีตนี้เนี่ยไปอ่ะมาเนาะครับๆเอ๊ะดิโลสวยยาได้ตัวก็แล้วเว้ยถ้าลุอ้ากูไปได้หาโกงาลุอ้าရှင်ဖြစ်တဲ့အတွက်လုအ้าရဲ့ကိုသားလုအ้าရှင်ဖြစ်တဲ့ငါးနေပြီးတော့လက်ခံပြီးတော့ယူလိုက်တာဒီလိုဆိုရင်ကိုယ့်အတွက်လုံးလုံးတာဟုတ်ကလားဟုတ်ပါဘူးသူများတွေအတွက်လုံးလုံးတာသူများတွေအတွက်အလုံးလုံးရင်းကမှာအဲ့ဒီအလုံးရဲ့လုအ้าဖြစ်နေလုအ้าရှင် ตัวนี้ก็เล็กขันอยู่ไล่ตาดูแล้วสิกูย่าดาหอกล่ะครับๆเออดูผิดแต่ด้วยจุดดูดาเล่เล่ตึกติกูก้าวเนี่ยอย่ากะเล่เนี่ยหลูเยลุผิดลาบ่ดอดีดีเล่ติมาโบเวอลุลุ้ดตัดเล่มั้ยเนี่ยอลุลุ้ดตัดเล่มั้ยโทรากะเล่หลอกเนี่ยมาปี่สงมั้ยเนี่ยลุ้ดเล่ลงงานเลยออมเปลี่ยนเล่มั้ยรู้เปล่าเจ๋มมั้ยเนี่ยลุ้ดเล่ลงงานออมเปลี่ยนมั้ยสร้าอะเบลุแล้ลุกูรู้สิเยกูจะว่าตัวกูก็ดีเล่ซ้าไปนี่ใส่ ดีเวซ้าไปดีไซด์ได้ဆိုရင်ဘာလို့ဘုတ်ဆိုင်တာတော့လို့မေးလို့ပြန်ဟာဒါတွေရောက်ချပြီးတို့ကသမင်းစားဟာကိုယ့်အတွက်လောက်တာကြီးဖြစ်မနေဘူးလားဗျာမှန်ပါဗျာတကယ်တော့ဒီဒီเวซ้าပဲနေကကိုစားမှာလားစားပါဘူးဒီဒီနိုင်နေကိုစားမှာလားစားပါဘူးကိုစားတာမပြောပါတော့ကလေးပဲရှိပါပါသူများတွေစားကြမဲ့လူတွေအတွက်စိုက်ပေးတာဟုတ်လားမှန်ပါဗျာဘယ်လိုဆိုရင်စားကြမဲ့လူတွေအတွက်စိုက်ပေးတာဆိုရင် ไอ้ซ้าจ่าแม่หลูนี่โหใส่ก็ยောက်อะไรเลยเนี่ยอ๋องาอดีตันโหซ้าจ่าแม่หลูนี่หากองๆนี่ซ้าနိုင်ပါดิเอ่อชูโบ่เหม็งโบ่หลูเลยโชชูโบ่เหม็งโบ่นี่โชชูเหม็งเหม็งนี่ซ้าနိုင်ပါดิอ๋อดิโลမျိုးหลูจุตัวนี่ไปแล้วใส่ท่าเลยเนี่ยตรุบีโหกูปิสิต้มแม่ลูสิโหกูใส่แท้ก็ไม่อยากพูหลูโซยถ้าสมมุติเช่นงาတော့ဖြင့် ဒါလူပီးသားပါမလားဗျာပီးသားပါဗျာတကယ်လူကအလုပ်လုပ်တာကကိုယ့်အတွက်လုပ်လို့တာမဟုတ်ဘူးသူများအတွက်လုပ်လို့တာလူရဲ့လက္ခဏာကိုယ်တိုင်ကလူလုပ်ငန်းကိုလုပ်တဲ့သူဟာဒါလူပဲဗျာအဲ့တော့လူရဲ့လက္ခဏာကလူရဲ့လုပ်ငန်းကိုလုပ်ပေးနေရမှာဒါလဲနားလည်ဖို့တော့နည်းနည်းတော့ဖြစ်တယ်ဗျာနော်ဥပမာပြောရင်စက်တလုံးဒါစက်တလုံးမှာဘိန်းနေအများကြီးပါတယ် ဒီတလုံးကြီးကိုခွဲလိုက်မယ်ဆိုရင်ဘိန်းနေအများကြီးပါတော့ဒီဆက်နှိုးလိုက်မယ်ဆိုရင်စပြီးလဲလိုက်တဲ့ဘိန်းကသူကနေပြီးတော့နောက်ထပ်ဘိန်းတစ်ဘိန်းကိုသွားညှိတယ်ပင်နေရနဲ့သွားညှိသွားညှိတဲ့အခါကျနောက်ထပ်ဘိန်းတစ်ဘိန်းလဲတာပထမဆုံးလဲတဲ့ဘိန်းကြောင့်ဒုတိယဘိန်းလဲဒုတိယဘိန်းကလည်းပဲပထမဘိန်းလဲလို့လဲတာတကယ်တော့သူ့ဘာသာသူလဲတာမဟုတ်ဘူး
เออดุริยาเบ้งก็เลยตะคาตูเหล่ได้คาจ้ะแล้วแต่ตัตติยาเบ้งตะเบ้งก็ตั้วเหล่ตั้วหนี้เนี่ยจ้ะตั้วหนี้တော့ตะคาตัตติยาตูเลยเวตัตติยาเบ้งก็เลยเวดุริยาเบ้งก็หนีไปแล้วหนี้ลงไปเลยอ่ะตูเลยจนลุเลยอ่ะหมอกูทีตัตติยาเบ้งก็เลยไอ้ลุเลยได้คามาตะดุฐาเนาะเบ้งตะเบ้งก็ตั้วหนี้เนี่ยเอ้ยเบ้งก็เลยเลยดาเบ้งนี่ตะคู่เนี่ยตะคู่หนี้ไปเลยจ้ะล่ะจองจ้ะเนาะจุ๊ดดูหลูเนี่ยก็ใต้ญาเ
เอออะไรอ่ะแล้วเว้ยเบ้งนี่แต่ตะคู่เนี่ยเบ้งนี่เว้ยญีจ๋ามาตะเกลือเมียเสร็จตะคู่อ่ะ ชาวเบี้ยวเบ้งหมดแห่ไม่เบี้ยวรอกูโซยทีงาเบี้ยวเบ้งเลยล่ะฮะอปูเว้ยอปูเว้ยဖြစ်တဲ့အတွက်အဲ့ဒီဆက်လေဗယ်ဆက်ပြီးမလဲတော့ဘာဖြစ်လို့ဆိုชาวเบี้ยวเบ้งမလဲဘူးชาวเบี้ยวကခုနှစ်เบี้ยวเบ้งကိုမလဲဘူးခုနှစ်เบี้ยวเบ้งကရှစ်เบี้ยวเบ้งကိုးเบี้ยวเบ้งဆယ်เบี้ยวเบ้งမလဲဆယ်เบี้ยวเบ้งကပထမเบ้งကိုပြန်လဲอ่ะပထမเบ้งကိုပြန်ညှိမှာဆက်ကဆက်ဆိုတဲ့အတို
แต่สุดท้ายเจ้าวงลูกไปดีด่าไปเปล่าเอาไว้ผมจะลูกขอละบ่เนาะแล้วไปอยู่ในเสบ่าไปเอาไว้ผมจะลูกขอละสุดแล้วอกูบ่มีดาเรโลเทลิโฟนนี่โลมาแล้วทาเกลูเปล่าไม่ขึ้นเลยเปล่าทาเกลสุดท้ายแกไปแกตัวแล้วเอาไว้ไม่เอาละไปเออเอาไว้กูเอาไว้สุดท้ายตะคู่อ่ะซะไล่ดาอันนี้ไปแล้วไอ้ซะเนี่ยแหละหาอยู่ว่าตุซะไล่อ่านี่ยันนี่ดาบ่เนาะเดี๋ยวโลซ้อดาวทาเกลทาเกลไม่เปล่าละไปบ่ครับ ที่เราเบี้ยวไปเลยดีแท้ๆจะคู่เลยอ่ะเราไม่รู้ดอกบุลุษเลยตัวน้าจะคู่บ้ามาป้าโบราณนี่นู่นอยู่อะไรบ้านดูไม่รู้ดอกไม่รู้ดอกบุลุษเลยสิไอ้ที่เสกบุเจ็ดเสกลูกเบี้ยวอ่ะเจ็ดเสกลูกเบี้ยวอ่ะเนาะแต่เบี้ยเสียดีตัวอะไรสิไอ้ที่เสกบุถ้าพูดยังในลูกทุลุ่ยเนาะพูดเนี่ยไอ้ที่เสกบ้านกูชกชกที่ไรมาเว้ยน้าจะอาซาไอ้ที่ เนี่ยมาเปลี่ยนจากปีเราไปเลยเขาเลยน้องกูเสพไปเลยเออเราเสพไปเลยตัวเป็นเนี่ยจู่ตัวลูกละเป็นตัวลูกละถ้าเจอแล้วไหมไอ้ที่เป็นเนี่ยกูทุบเลยเขาไปเลยน้องเธอเป็นเนี่ยนี่ไม่เป็นเนี่ยตู้เลยสิตัวเลยพี่น้องน้องไปตะคู่เลยตัวเลยเอาแล้วไหนเนี่ยไปตะคู่แทบไม่มาเลยถ้ามันจะเก่าพี่มาอู้กูเลยไปยุ่งด้วยเลยอ่ะเสพสุราเสพลูกจู่กับเช่นเนี่ยเสพสุราจีว่าละอาซาเนี่ยพี่เราเลยตัวเลยนะ เราต้องไปดูดิวเปลี่ยนเส้นละเออเส้นนี่ละเส้นนี่ละพี่เด็ดเส้นนี่เส้นอะไรกูเรียกซาลูนซาลีแล้วมึงก็ไปซาลาวาวซาลูนหรือซาลีลุงโดนยาลาวาวไปเขาบุญเนาะเออซาลีหรือซาลูนต่างกันเลยเท่าจะแบบนี้ไปเขาบุญเนาะเออไอ้ลูกจะรอดเลยไหมเส้นเนี่ยเส้นอะดูดูดูจะมาเบี้ยวจะมาเส้นนี่ลูกเส้นลูกพอละลูกเบี้ยวจะไหนอะเส้นนี่เนี่ยยาวเลยตู้เลยเลยสุดเส้นนี่คุณเนี่ยดูเส้นนี่เราไปโน่นนี่เลยลูกตู้เบี้ยวละบ่ กูจะดูลูดารีเลยเว้ยดูเนี่ยดูเส้นดารีอ่ะแล้วจะมาดูเส้นลูกบิวอ่ะมาเลยเว้ยเส้นลูกบิวอ่ะมาลูกสุดเลยขนาดเราจุดดูเส้นจ้าละฮะเป็นลูกเส้นดงลูกมีจุดดูอ่ะจุดดูเชียงตันเอาดูเรียนในวิดีโอเท่ากูบิวอีเออสามสายเดลพี่แม่สามสบายสายเดลหรือว่าสามสบายในสายวิดีโอจุดดูเต้าปีเดียวเออเอ็ดลูกเว้ยเดชาเดล่ะเดชาดิเชเดลหรือว่าเดชาดิเชวิดีโอจุดดูบีเดียว ถ้าเลยเว้ยตู้บาร์ดูพี่ลาลาบอกกูเอลูเว้ยจะจ้าเลยตู้บาร์ดูพี่ลาลาบอกกูเออซาดิเชเดลูอะไรเว้ยจุดดูดิวซาดิบูบีเลยจ้าตู้จะรอจุดดูเลยเว้ยนี่ไรนี่ไรซาไม่ซาเว้ยนี่ไรดูดูไม่ใช่บ่าวเว้ยดูไรดูไรซาซาเนี่ยไรไอ้ซาตู้บาร์ดูพี่ลาลาเลยบอกกูเว้ยเดี๋ยวไปดูดูเรียนนี่เล่าบีรอกูบีเลยจ้าละดูเรียนนี่เล่าบีเลยจ้าละตัว จุดดูซาดูจ่าเรื่อยด้วยซาเช็ดเรื่อยเรื่อยนี่บีโร่เช็ดบีจุดดูดิวเซ็ตเลยจ้าลูกบีโร่จ้าวะคุณอาเซ็ตพี่เอาตัวเซ็ตมาอุบยาเซ็ตเลยเดี๋ยวจุดดูอะไรซาดีซาละบ่ซาดีซาละบ่บางทีเลยตัวซาไม่บาร์บ่บางทีซาไม่บาร์เป็นซาไอ้ลูกดีมาเรียบยาซาไม่ได้ดีมาเรียบถ้าจะมุลูรุ่ยอาหินเนี่ยมาอันนี้เราซาบ่าวขับบีซาจ้าละลูกบีโร่มาเรียบเนาะโอ้ใช่ค่ะยินดียันนี่
ไอ้เนี่ยหนีพี่รอพี่หมดน่ะไปกูถั่วพี่รอตั้วจ๋าเลยเออตั้วจ๋าเนี่ยคําตอนแรกมาไปตรุอ่ะเปียวพี่หนีจ๋าบ่ลูกอย่าหมวยเนี่ยคาจ๋าก็เลยตรุเลยหลู่ท้อเลยโหหมวยหมูบ่เปียเออตรุเป็นตุ๊เนี่ยอยู่จ๋านี่แหละอลูหลู่ตีแหละตีดีเป็นก็อยู่ได้หาดิหลู่ซะผิดได้หาดิซะอยู่พี่ตรุหนีจ๋าบ่ถ้าไม่ซ้าอ่ะถ้าไม่ซ้าก็ต้องเนี่ยเราซ้ําซ้าได้ขะจะดูดิมาดิช้องน่ะตัวเองอ่ะไอ้เนี่ยหมดเ
ตาเลยได้ยีบาล่ะเตยยีบาเลยซากะเลดองเลยเว้ยจุดุดิริเฉ็ดตาจ่ายล่ะเฉ็ดตาบ่เฉ็ดตาบ่นี่ได้เนาะซาบ่ได้จ๋าล่ะซาบ่ได้ครับแกกูต้องนี่ตาเนี่ยกูไม่รู้จักพูดรู้สิเอ้กูกูต้องอยากเอาตรุแท้นี่จ๋าห่มได้บ่ล่ะบ่ได้ครับแกตรุอ่ะเอาช่วยอยู่จ๋าล่ะอย่าจุดุเนาะซากะเลมาซาจ๋าบาดีรอสุบิ ถ้าเราลาลงไปแล้วถ้าเนี่ยลาดูอ่ะไม่มีฤทธิ์ที่จะจ้าตัวแล้วจ้าเลยไปจุดุถึงชะตาจ่ายล่ะไม่ชะตาบ่เช็ดตาไปแล้วจุดุเลยจะจ้าเลยเว้ยต้องนี่ล่ะเว้ยเปียเนาะไอ้เราจะจ้ามาซ่าบาสิรอจุดุอ่ะจะจ้าเสร็จแต่ลูกนี่เพี้ยไปสุดแล้วจุดุอ่ะเอาช่วยอยู่นี่ล่ะเปียจุดุจุดุเอาช่วยอยู่ผู้ฤทธิ์โต้งตองยาไปจุดุอ่ะเสียนตานี่จ้าเลยอ่ะไอ้ฤทธิ์เสียนตานี่จ้าได้ขนาดจ้าจุดุอ่ะจุดุฉีดออ
เออไม่เว้นล่ะเนี่ยเว้งานเข้าได้งาแท้ชูนี่ล่ะบ่รู้เข้ามางาที่ชูเนี่ยบ่พูดเนี่ยเจอจักรตาบ่เจอจักรล่ะเจอจักรงาจิรบ่งายัดนี่ล่ะเมนูจิรบ่งายัดนี่ล่ะบ่รู้เว้ยเมนูพูดอย่าบ่รู้เนี่ยบ่เจอจักรล่ะเจอจักรเออเจอจักรรู้เว้ยมันเว้นนี่จ้ะแต่แกก็โกจิรบ่กูเมียเนี่ยกูตรุษาข้ามันจ้วยเยเฮ้าเนาะเออข้ามันจ้วยเยถ้างัดได้โยคะยะมาเนาะ ท่านก็ได้โยคะยะหลุดูริบาดิฉောင်းน่ะฉောင်းบ่ยัดไม่มาเปียเนี่ยกูเปียตาโจ้บ่เป็นเนาะกูนักเข้าเนี่ยกูอัตแท้ชูนี่ล่ะแลห้อมมาบ่กูเปียตะแกได้ก็ย้อยอกะบยาดิพี่ไปแล้วเน้เน่ไปซื้อเยตีบย้อยอกะบยาขึ้นนี่ยินจะย้อยอกะบยาขึ้นนี่ตะคาเนี่ยไอ้เสกเล่มาไม่ชูยะเยไอ้เสกเล่มาไม่ซ้ายะเยจุตุอัตแท้ชูไม่แค่ไปกูล่ะเปียโจ้บ่เป็นเนาะมานะอี้จ่าดาเปียว่าเลยกูนักเข้าเนี่ยกูอัตแท้ชูนี่ล
Jodoh luda jenis ni yang naik ni lah. Jodoh dunia ni juga ni biro. Jodoh luce dan jei ni. Jodoh dia yang buat ni. Tali ini di sini naik, mana naik pun ada. Dunia luda hari ya, dan jei meri. Dan jei si ni, no. โอ้ก็เลยจะแทนจีบีสันจีมิสิวลาอาซาลีจะเล่าจีบีสันจีมิสิวลาบาดูสองเลดคู่จีบีสันจีสิลาเลยไอ้ดันจีรีจูดูโดนเนียบีตัวจูดูกลัวมาไอ้ดันจีรีสู้เนียเลยลูกเจ้าเนี่ยสู้เลยสุราบาดยังมันไม่ดีกว่าสู้เลยสุราเลยลูกว่าเจ้าเนียเว้ยสู้เลยลูกเจ้าเราเชื่อเนียบีจูดีเลยมาสู้เลยสุราเลยข้าเลยเชื่อหน้าบุกเอาเลย เจสุสระแต่เจสุเราเจสุรูปเยอะนะเนาะตัวเราเด็ดดันเจริญจุดดูโกมาสู้เนี่ยวิลุกเองแต่ตัวเจสุเวียจุดมีอะไรเวียตัวเราเด็ดดันเจริญโอ้จุดดูดีโอโบมาเบลุจุดดูดีไม่ยอมผู้สวยจุดดูหาจุดดูได้เช่นไหนมาบล่ะไม่เช่นไหนผู้เสียใจอะไรที่รีพอร์ตแต่ตัวเราเสียดาวผู้พอร์ตมาผู้ นับยามจำชีเดลูรีต้าฟูเดลูโพล่าทะลุสุดโรทะลุเย่ตันจีรีอะไรเว้นับยามจำชีเดลูรีก็มาสิมสู้ละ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 เนี่ยทะลุสุดโรจุดูยัดดีเนียร่าเจจุดูฮะจุดูยัดดียัดในนายลุดคู่ว่ามีชิบลูกเยอะเอลุสุดโรคู่ว่าเลยเว้กูลูกอาลีเน่ทะลุสิโกตันเจกลีรี ผู้บีบมะกงลาเกาหลีเอ็นาลูบิดาเลยเนี่ยเอาเป็นเนาะตุ้มยาดันเจี๊ยดตุ้ดียาวลาดากูเล็กหันยาดันเนี่ยกูดันเจี๊ยจ้ารอตุ้ดีโอโบมะเบลูโลตุ้ดีเอ็ดีดูฮาลูบิยาเจี๊ยงเวด้ามาจ้าตุ้ดีโอโบมะเบลูโลตุ้ดีเอ็ดีดูฮาลูบิยาเจี๊ยงเวด้ามาจ้าเอ็ดีดูฮาลูบิยาเจี๊ยงเบลูฮาลีโรมาลูบิยาเจี๊ยเบลูฮาลีโรมาลูเจี๊ยฮาตุ้ดเควด้าเควด้าจามังเขาบ่าวกว่าเนี่ยกูนี่นี่ได้ไหมเอ็นลูน
Luha aku hanya gua,
ยาจ๋ามาบ่เนาะอภิชีอภิเมชีอเมโอมีพี่แล้วยัดเดะโตมตาชีอันตาตะมีชีแล้วตะมีมีพี่แล้วยัดเดะดาวมะโมแล้วไม่เคยรู้บ่ารู้ตะเงินเจ้าอบ้าวยาวนูสระนี้มีพี่แล้วยัดเดะแกตะโลမျိုးหลูมีพี่แล้วยัดเนี่ยพี่หลูรู้ชินมาแล้วเพียงกูอาไม่ชี้หรอกกูอาไม่ชี้หรอกคือตูลุแล้วขนาดชี้ได้หรอไอ้ล่ะเนี่ยชี้หรอชี้หรออูยา ไอ้เราลูอ่ะไอ้เราမျိုးหลูยัดจ่ายอ่ะชี้ขาก็ชี้ขาก็เอ้อบะลောက်ๆก็แลหลูပြောไปเต็มดาลิแล้วเวกาลาลิตะคู่တော့ตัดไปมาเนเนเข้าหมดเปียดาบะดาดาชี้ต่อมาโอ้เปียดีพี่ก็ดาดาไม่ชี้วุဆိုလို့ရှင်แล้วเวเบတော့မှလို့မသိတာဆိုတော့အမှန်ရခက်ဒါလေးอ่ะနှစ်တသောင်းတော့ပဲရှိဦးမယ်လောက်ကြတဲ့နှစ်တသောင်းပါနှစ်တသောင်းဆိုတာလေးอ่ะဖြစ်ဗျာတကယ်ดูดูလေးหลูပြောออกมาပါတော့จุ๊บเพียงเลยနှစ်တသောင်း
ตัวอะไรเงาดูอะไรเงาดูพยาบุญปีละกูที่แล้วมันทำเป็นสิ่งนี้ได้ดูพยาบุญปีละเปล่าจ้าเลยนี่มันเท่าไหร่งายาเราจ่ายได้กันเนาะที่นี่เนี่ยเท่างายาแต่ดูพยาบุญนะจุดละนั้นมีเนี่ยจะรู้เล่าไปสิเดี๋ยวพยาบุญเลยจุดพยาบุญเนี่ยเชิงโง่นั้นมีเนี่ยจะเล่าที่เอาตัวนี้จะดูยังดินจ้าจะบูชาจะบ่มามีบีรอแต่แกกูเวลามีเนี่ยจะมาว่าเว้ยเอรีเนี่ยตัวพยาเอ ผู้ป่วยแก่เลยกาละนี่จะต้องเล่าสิว่าเนี่ยเราไม่เอาที่ไม่ต้องงานยากูนับยามยามไรไม่สิเนาะเล่าเลยงานเราเนาะนี่งานเราเล่ากันจุดูพยาป่วยบ่อยอย่างเนี้ยเชี่ยเชี่ยเล่นตีกูให้ดูเรียนนี่บิดอกถ้าป่วยไงเนี่ยให้ดูป่วยหนักก็นี่งานเราเล่าหลุดเยอะจังเนี่ยงานเราเนี่ยตัวกูให้ดูป่วยบิดอกเรียนนี่บิดอกตัวเราก็จุดูพยาป่วย ที่งานเราสุราเล่นจ้าได้อยู่อย่างเพราะเราจะดูพยาเอ็นนับยังเราไปชีดีละเพราะจะดูพยาเนี่ยจะดูคู่ชีเรียเชิงโอ้ไก่ดันจะได้ยังจะดังเราเลยบีบเนาะที่ไก่ดันเนี่ยนับยังยังไรเนี่ยให้ดูพยาที่ยาวกว่าแต่ข้าให้ดูพยาก็เนี่ยงานเราเล่ากันในเพื่อนเนาะเอรีให้ดูพยาโอ้ไก่ดันเราเลยเอรีไก่ดันจะทำเนี่ยข้าพยาจีไรเนี่ยจะต้องสุดนับยังยังดีเพราะว่าเนาะให้ดูพยาเพื่อนนายเนี่ย ข้าด่าเราสุรุษีลุยเจมูซาเลยเชียวอ่าลุยเจมูเลยเบี้ยวไรด่าก็ตัวลุยเจมูก็บาลูเราไม่ดีกูเราแค่รู้ไม่รู้ไปด่าเนาะลุยเจมูสุราลุยเอ็งลุยเต้ยี่สิบเสียชียาเลียลุยเลือดทากเกเรชียาลุยเลือดทากเกเรเลียลุยพันธีทากเกเรที่อาซาอันนั้นคู่ตาลุชียาเลียลุยเบี้ยวไร ก็มาเลยคู่ตัวเองเราว่ามันเจริญสุดหรอดูเรียนเลยว่าอันนี้นี่ยาแทงกูยี่จีเรียวนี่เรียวหายยัดเดือดรัวเลยยัดยี่เรียวนี่เรียวงูเดือดรัวงูเนี่ยจีเรียจ้าละลูนี่จะต้องเอ๋ยหัวกะลูเชียเลยอ่ะชิมนี่จะต้องเอ๋ยที่เป็นเราจะมาเว้ยลูเชียเลยอ่ะด้วยอะไรเนี่ยไอ้รอลูเอ๋ยยี่จีบัวดูเรียกคุณลู ยินเจนี่นี่จะทำได้หรือเปล่านี่จะต้องเล่าไปสิ่งที่เรารู้เบี้ยวมาเนี่ยจะรู้ยินเจมูทำไมหาหรอรู้ยินเจมูเนี่ยมาทำไมอะบอกเนี่ยรู้ยินเจมูเนี่ยทำไมหาหรอนี่จะต้องเล่าไปสิ่งที่เรารู้เขาจะรู้เบี้ยวมาเนี่ยที่นั่นจะสูบบาสีได้เลยเพราะว่านี่จะต้องสุดแล้วเราไม่ยังจะได้รู้เลยนะเรารู้ไม่จะรู้แล้วที่เด็ดเลยไม่จะได้แล้วที่เด็ดเลยที่นี่จะต้องสุดแล้วหาเลยฮะจะรู้ยินเจมูอะ ไม่จ้าละไม่จ้าเลยสักอย่างละที่เราไปสิ่งที่เราที่ยังไม่เห็นบาร์เรมสมบูรณ์ดีมียาหรือบาร์สุราหรือแบบนี้อีเจดูเอ็ดลูรีทารีโอชีจ้าดูดีสุดเลยตัวมีลูรูเนี่ยจุดเบี้ยวเนี่ยอะไรจ้าเตยอบีมาสุดเลยเว้ยชิวันดีหรือบาร์สุราชิวีนี่เลยบอกจ้าแต่สักทีเดียวตัวนี้เลยสุดตัวท้องกูจีเจกันเลยตัวนี้เว้ยตัวเปล่าจีจีเจนเลยลูกสาวลูเล่าสิ่งเดียวจีเลยเสียดายจีเลย ช่วงนี้เนี่ยอายุเราแต่แกรู้อายุเราชอบไปที่ชอบไปน้าไปเว้ยเนี่ยน้าไปเว้ยน้าไปเราเสียน้าไปเราเอ็งเราเสียตายอยู่ดีเอ็งดีตรงนั้นเสียวจะตายเนี่ยช่วงนี้เราบินกันละแล้วอายุบ้างอะไรแบบท้องชีวิโรสิ่งใดจีโร่ช่วงสิ่งใดจีโร่ช่วงสิ่งใดจีโร่ไปเราจะขายไม่จีเรามาคู่ดูพอรู้ด้วยเลยนะแต่ขายมีเงินเลยเว้ยไอ้จะเก็บเงินอยู่เราสิเลยช่วงมีเงิน
ตรุอะเตบีหนองเอลุမျိုးလို့စိတ်တကြီးနဲ့နေနိုင်တယ်လို့ဆိုတဲ့ဟာကိုဒါဒါတို့ခေါ်ပြတာပဲသူတို့သမိုင်းရေးသွားတာလို့ပြောကြပါတို့ဗျာအဲအဲ့ဒါလည်းပဲနေ့တသောင်းရှိသေးဘူးနေ့ကလေးနည်းနည်းပဲရှိသေးတယ်လို့ပြောရမှာဗျာအဲလိုမျိုးလို့ပဲကျုပ်တို့ဗမာပြည်မှာဗတ္တလင်းဂူလို့ဘာလို့သာရှိပါလဲဒီဗတ္တလင်းဂူလို့ဘာလို့ဆိုတာမှာအယုတ်တွေရေးခဲ့တယ်နွားယုတ်တွေပါယုတ်တွေရေးခဲ့ ဒီယုတ်တွေဟာလူလောက်ခါခဲ့တဲ့ဟာတွေလူရေးတာလူပဲရေးတာတပည့်ကောင်းမလားဥပ္ပတ်ဒီယုတ်တွေပါတယ်မရေးတာဘူးအဲအဲ့ဒီလူတွေရေးတာအဲ့ဒီအယုတ်ရေးတဲ့ကာလကိုဖတ်ကြည့်တော့လေနေ့တသောင်းရဲ့ဒီဘက်ပါပဲဗျနေ့တသောင်းဟိုဘက်မကြော်ဘူးပုံပြင်တဲ့တိုင်းပြေတော့မှာလဲပဲဒီလိုပဲဂူကြီးတွေမှာလိုင်ကြီးတွေမှာအယုတ်ကောင်းများစွာသူတို့ရေးခဲ့အဲ့ဒီလိုပဲတခြားတခြားနေရာတွေမှာလဲပဲလိုင်
ที่เราเบี้ยวไม่เสร็จเนาะลู่เย่ยินเจี๊ยมุตะไมฮะนี่บ่เราจ๋าไปได้แล้วเราไม่จ๋าพี่ดันจุดโนลู่อ่ะใต้อู่นอกกองเนี่ยดูโตไปหน่อเบี้ยวไปแล้วนี่ตะตองเล่ไปจ๋าได้กาละมาจุดโนอ่ะยินเจี๊ยมุซะไปลู่สุดแล้วขาจ๋าสุบๆบ้องๆยงๆพั่วๆเนี่ยจุดโนหนีจ๋าแท้จ๋ามาบ่เปียเอ้อสุบๆบ้องๆยงๆพั่วๆเล่เนี่ย นี่ดัดเดะโตดีโลนี่บ้านโตเดะมาหาเอาดาบ่ลูเดียวลงไล่ดากะลูเดียวเราแลต้องไหนเดะอณีทายောက်บีลุซอลูเดียวลงดากะลูเดียวเราลงเยลูเดียวลงลุชิเยลูตะต้องเราต้องเราดาผิดมะเนบูล่ะใช่ป่ะเออลูเดียวลงเยลูตะต้องเราต้องเราดาผิดเนบีซอเออลูตะต้องเนี่ยลงไล่เหงาเนาะ ลูกโกตั้งฉีบีต้องหลอกดาเพิ่นบ่ตาวล่ะเปียลูกโซยลูกเยผ่านดีแจกกะใต้กูจี้เจ๋เลยโหลบ่เปล่าหลอกล่ะเปียลูกเยผ่านดีแจกกะใต้จี้เจ๋เลยโหลสรถ้าโซลูรีบ่โดดแตกหลอกล่ะโดดแตกเตยเอาหลอกดากะลูเดียเราต้องหลอกเดะโหลสรเอาคูลูรีบ่บ่เปลี่ยนไหนเนี่ยที่หลอกล่ะเปียโอ้ลาบ่ดาวบ่ ดูเรียยอกกุญญาไปเลยญาติอ่ะไอ้หลุสรอดาเรียลุซ้นยีรีหลุบอกมาเนาะไอ้หลุลุซ้นยีรีอ่ะบาบิลุผิดตาตรงหลุเมยหลุรีสุณีจาหลุผิดตาเนาะสกาตะบะหลุไอ้เราบิลุบอกมาเลยสุณีจาหลุผิดตาสุดามาเบลุสุติเลยหลุเลยขาจาเนาะหลุรีวงโกหลุเดียวใต้ก็ท่านเนี่ยสุวงอ่ะ อะไรก็ไม่บ่นเนี่ยมาไม่ได้สู้นี่ตัวสู้ล่ะบ่ฮู้ไม่บ่นเนี่ยมาปิดไล่ได้ไม่ดีก็อไม่ติช้องอ่ะน้องอไม่ติช้องกูเบลุมันเจซูไม่อยู่อไม่ติช้องอ่ะน้องอไม่ติช้องกูเป็ดซี้โบตาตัวนี่ไปแล้วลุ้ถองเนี่ยลุ้ถองมั้ยโตดแต่ผู้อย่างด้วยอไม่ก็อไม่ติกูเจซูไม่อยู่หลูเดียก็รอสู้นี่เลยล่ะหลูเดียวลุ้ไล่ตาก็หลูตะเซลรอบหลูเดียรอบกู แต่ใครได้ตรงไหนเนี่ยลูกสิลูรีโอเจซูไม่อยู่ล่ะไม่อยู่ครับจริงเนาะลูเดียวก็ลูเตียาหลอกกูเจซูอยู่เลยลูกสรลูเตียาก็ลูตะต้องหลอกกูเจซูอยู่ล่ะสรเราคิดเอาเจซูอยู่นี่มาเนาะลูรีไม่โดดแต่คันไหนมาล่ะลูบอกมาบ่เนาะลูรีดีกะนี้อธิผิดนี่ล่ะฮะเบยตัตวะเบยตริษาเนี่ยลูเยฉีบยามีเอาเจซูอยู่ไหนเนี่ยดูสิโหลเลยลูก ถ้าเขามีอะไรเลยเว้ยลูรับเนี่ยวิ่งหนีเลยลูรีเว้ยไม่ติดไหนเราไปกูแล้วยาไม่ได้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 ไม่ได
ตัวเจนเจนลูเดียวได้ดาวงโอ้พอดีเดียวได้ดาวได้มาเนี่ยพี่เนาะจ้าเลยเลยได้ไปยาวเลยทะลุซื้อเยเดียวเนี่ยเดียวอ่ะตู้ซี้หมู่มาตู้ซี้ได้ลักษณะพอตะล้ามาบ่อูล่ะพอเลยครับถูกพี่อไม่ดีนี่อไม่บ่ได้อไม่ดีนี่ทะลุซื้อเนาะอไม่ตะคูอ่ะอไม่ตะคูเยซูบิอูหอบ่เนาะตะมาครับเออกูรอลูเดียวก็จันเนี่ยลูฤาโหเยซูบิเลยไอ้ลูเยซูบิเนี่ยได้ขาจ้ะรอตัวโดดแต่ดาบ่ เขาไปลูโดดแต่ดอพาเล่าได้เลยรู้สึกเลยบางทีลูดีลูเรียนรู้สู้ไม่ได้เลยลูกแต่ถ้าทับไปดอชายา
Lulu Babilo Zumi Dale Lucia. Ludioga, Ludiago, Mayoyama, again, Diana. Babilo Lelo Solucia, Ludioga, Ludiago, Niger Sinani looked at that, Mayoyama. Elo Mayoyara go. She had a decided to a fellow quelling the letters, you know. Ludioga, Ludiago, Yoyao, that's Lucia. Ludioga, Ludiago, Bedoma. ตัดเด็ดชัดเด็ดไหนแท้ก็รู้อยู่หมดเลยสรุปโดไม่เลิกหรอกอ๋อฉะนั้นกูก็ปัญญาฉะปัญญาไล่ไปบดุปัญญาด่าเราสิดูดิปัญญาทีดีปัญญาฉะบดุปัญญาด่าแหละดูดิเวปัญญาตาบ่เปียดูดูดิอซวนแลสิเด้ดูเตียวลุกไล่ด่าก็เสยเอาสามกะดูเอาไหนแหละเสยเอาต้องลุกไม่ต้องเอาเตียวลุกด่าปี้ซี้เด้ถ้ารู้ซื้อดีปี้เด้ปี้ซี้เด้ลูกนี่ ตุ้ยอยู่มาบ่เว้ยสุบิดาล่ะเอ้ยสุบิออกด้วยดูนี่สุออกตัวแกสุนี่สุนี่สุนี่สุบิอะดูเลลุเลยไม่อยากสุบิออกด้วยจวาลีตัวเตไล่ไปสุเลยจวาลีตัวเตเลยไม่อยากสุบิออกด้วยไหนงานตะคู่ลงไล่ไปสุไหนงานตะคู่โดผิดอยู่เนี่ยเลยไม่อยากอ่ะเอ้ไอ้ตัวမျိုးรู้สรอกบ่าลงออกมั้ยสิการตะคู่ลง ตะคุณเดียวเนี่ยเดียวอ่ะกระดิบอยู่แค่ตะคุชิอ่ะสีกันชิอ่ะบาสีกันชิอ่ะมันเลยรู้สรอกโตเดียวกูเดียวไม่แผ่ชี้จะตะดันไม่ตับแผ่จะตะดันบ่เนี่ยถ้ามาหมดเลยเว้ยนิดหน่อยไม่หญิ้นบ้านจะตะดันบ่แกไอ้ตัวမျိုးโหลเดียวกูเดียวไม่หญิ้นบ้านจะတော့กูไม่ตับแผ่จะတော့กูรู้สรุปสิเอ้ดูดิเดียวกูเดียวတော့ไม่จောက်တော့ผิดมันบ่ล่ะไม่จောက်เยเดียวกูเดียวไม่จောက်ย่าတော့กูตัวเย สู้ได้มาเนาะเจ้าอย่างสู้ได้มาล่ะสู้ได้ครับผู้เจ้าเนี่ยหลุชื่อเลยสิไอ้หน้าတော့ประเดี๋ยวจะมาสู้ได้ไม่ได้หรอกใช่ป่ะเออแต่ถ้าไอ้ตัวမျိုးโหลไม่ตัดเผ่ไม่ยินเซ่จะตะดันสู้ได้မျိုးโหลลงตะโหลหลุเดียวเนี่ยปิสิโหหลุเดียวก็หนีไปတော့ไม่ไปเว้เนี่ยไม่ต้องช่วยจะตะดันเดี๋ยวไม่สนอไม่คู้อยู่จะตะดันไม่ลุยะจะตะดันไม่ไต่ไข่จะตะดันหมดพอตัวမျိုးก็เลยลงไล่ได้คาจ้ะแล้ว ดีกองชื่อดาတော့မတို့မြစီတွေပျောက်ပျောက်သွားတယ်မဖြစ်ပါဘူးဒီကောင်းနဲ့တော့ဝေးရသွားမှာပဲဆိုလူခွဲခွဲသွားတယ်လူမရှိတော့ဘူးဗျာအဲ့ဒါလိုမျိုးလို့တယောက်ပြစီတယောက်ဘယ်လိုမှမဖြတ်စည်းဘူးလို့ဆိုတော့လူတွေဟာစီးလုံးတာပေါ့เนาะအဲ့လူတယောက်ကိုတယောက်ဘယ်လိုမှမနှိပ်သက်မညင်ပါဘူးဆိုတော့လေလူတွေစီးလုံးတာပေါ့အဲ့ဒါလိုပဲလူတယောက်ကလူတယောက်ယူထားတဲ့မရလူတယောက်ယူထားတဲ့လင်းအဲ့ဒီသူ့
ไอ้ตัวนี้ลุเมียวลุเลิกไล่ได้ขาจ้ะรอถ้าแล้วเวลุเดียวเนี่ยเดียวยกตั้วผู้เวพุล่ะมาๆเนาะโนโมเยฮ่าง่าเมียดิง่าเมียดูว่าไต่นี่มะล่ะไม่รู้ง่าเลียวจ้าสิง่าเลียวจ้าเนี่ยตัวละเปียวบ้านี่แล้วเสียเนาะมหันเทวะอูเนี่ยผิดบีตะกะล่ะดีตัวนี้เนี่ยเว้ยอ่ะคั่วบีปี้จ้ามาพุล่ะมาๆตัวโนโลลูนี่ญิญุ่นไหนมาล่ะไม่ได้ป่ะโอ้ไม่ญิญุ่นไหนเนาะถ้าตัวรู้สีกันลุกตาเปีย ที่เราลูนี่อสุผิดเดอสุผิดเดสล่ะตุ๊บตาดูเลยมดรสะอสุผิดตาบ่กูอะกูดอเรมาตะนี่มะเนี่ยเวหัวดาดอเลเดอตั้วไล่เดติบิเนี่ยบ่าวเอริติบิเนี่ยบ่าวเนี่ยล่ะบาติกังกะละนาสิแหละบาติกังกะละนามาบ่สิกูตุ๊บเอาเชิญเดลุบ่าวเนี่ยล่ะเนาะหอบ่เนาะอะกูลูเนี่ยจะตุสุนี่จ้ะเดမျိုးโลยွာโลไอ้โลสร้าမျိုးนี่สุนี่จ้ะเดไอ้สุนี่ล่ะมาတော့ ที่กันกันนะไม่ใช่รู้สิดีลูกนี่สู้รู้ผิดป่ะล่ะไม่ใช่ที่กันกันนะไม่ใช่รู้รู้สิเพียงหาใต้แม่รู้สิเตี่ยวเนี่ยเตี่ยวก็တော့ฆาตกวยฤทธิ์ลุยกวยฤทธิ์ปิฆะตัพยกวยฤทธิ์ปิฆะล่ะดูฤทธิ์กวยกุมาบ่เอ้อดิโลမျိုးโลไม่ผิดอ๋อชี้ขาก็ดูฤทธิ์เนี่ยอติญญาณเนี่ยเวดูฤทธิ์กูสู้กันจะได้เปียตาเอ้อดิโลสู้กันจะเราทุบไปတော့ตูแต่ปตัจจะตระตูดาวโคจะตระเอ้อเตี่ยว อายุนี่กูเดียวก็หนีไปไม่อยู่จะตะดั้งไม่เหลิงจะตะดั้งตะเกลุมาตอกจะมั้ยซ้าจะมั้ยซูดอดอมมาไม่ๆย่อๆอธิกูเปล่าสกาดอกกูอเนติเวไม่ติดอะไรอะเพ่อธิตะคาเรไม่เปล่าไต่ดาล่ะเปล่าไต่ดาล่ะไม่ติดอะไรอะเพ่อธิไม่ตอกจะตะดั้งพอดิโลမျိုးก็เลยดูดิหาสุณีจะมั้ยลูดิหาทีละกะเลกะดิติสาหลอกดอ ปุจาหลอกดล่ะไม่ปุจาหลอกล่ะปุจาหลอกลูกดาทีอิเพ่หลอกที่ลูกนี่ยောက်ล่ะล่ะบลูပြောอ่ะมั้ยเนาะลูกเนี่ยเตี่ยวกูเตี่ยวบาซี้ก้ามมาไม่ใช่กู
ပါကလနာမှာမရှိဘူးလို့ဆိုလို့ရှိရင်ဒီကနေ့လူစုမဲ့ဖြစ်ပါမလားဖြစ်ပါဘူးအဲ့တော့လူအစုမဲ့ရဲ့ဝိဒိတာလက္ခဏာကိုပြောပါလို့ဆိုလို့ရှိရင်ဘာလဲလို့ဆိုတဲ့အခါကျလူတယောက်ကလူတယောက်သုံးဖို့ရံအတွက်အလုံးလုံးတယ်အချက်ဒါကတော့စာရိတ္တလို့ပြောရမှာပေါ့ဗျာလူတယောက်ကလူတယောက်အတွက်အလုံးလုံးတယ်နောက်တစ်ခါဝါရိတ္တဖြစ်နေတာတော့လူတယောက်ရစီးမဲ့အရာမျိုးကို แต่ตัดเด็ดชัดเด็ดโคเด็ดโซเด็ดเลยเด็ดตอกเด็ดอาศัยทีโลอย่างမျိုးကိုလူတယောက်ကဒါမလုပ်ကြစတဲ့တီလိုဝါရိတာဖြစ်နေသူတို့ယက်တီချက်တွေပြောမစွနော်ယက်တီချက်လို့ပြောလိုက်တာကကောက်ပါတယ်တီလာတွေလို့တကယ်စကားကျွတ်လို့တီးပြီးသားစကားနဲ့ပြောမယ်ဆိုရင်လူအလုပ်ကိုလုပ်တာလည်းပဲတီလာပဲအဲလူရဲ့မလုပ်ရမယ့်အရာကို ดูอันนี้ไม่รู้แค่ชอบกินอะไรดีล่ะเว้ยไม่รู้แค่เนี่ยชอบกินอะไรก็บาดีล่ะเลยรู้ว่าดีล่ะดีล่ะวาริดาสุดาตามิตรอะไรไม่อยากไปตามิตรหาได้ตามิตรหาขันยาได้ดีล่ะก็รอวาริดาสุดาปิ้วลูกโคด้วยไตต้นเนี่ยดีล่ะก็รอวาริดาสุดาพอดีดีล่ะนึกคู่จู่ๆลูเรียเนี่ยพี่รอตรุ่มเพชรเตี้ยวเนี่ยเตี้ยวกวยเปียไม่ก็ดาอโจฉาลีเพชรเนี่ย ตัวสีกังกัลนาลงมาเว้ยหรือตัวพี่รออันนี้สีกังกัลนาสุดาโก้คุณอาจจะบอกอะไรเดี๋ยวบาร์เลยอ่ะชกชาร์อ่ะชกชาร์สุดเลยสกังสุดาจะเอาไปจับมาบาร์ได้ก็เลยอ่ะชกชาร์สุดาโก้คุกขี้ตัวเนี่ยงานตัวเล่าไปต้องจับตัวเนี่ยคุกขี้เลยเปล่าเนี่ยงานตัวชกชาร์สุดาโก้ดูว่าที่บุคคลนั้นกูตัวชกชาร์สุดาลาบีมาที่บ้านเนี่ยแต่ยืนเนี่ยไอ้ตัวมันจะโจ๊กจ่าเลยเปล่าเนี่ยไอ้สกังลงนี่เลยชี้จ่าเลยเปล่าไอ้ตัวชกชาร์สุ
ไอ้ตัวนี้ก็ไม่ได้ขึ้นเลยอ่ะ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 ไอ้ตัวนี้ก็ไม่ได้ขึ้นเ
ตู้ตู้ซีซีก็เลยเนี่ยที่โอ้กะเลอ่ะตะคาเรไข่ไก่ลงๆเลยผิดไปแล้วหนีออกฉุบตาเอ้าฉุบตากูอฉุบอะกูจุดโดลูฤเลยเว้ยเตี่ยวเนี่ยเตี่ยวสู้ดอหนีจ้ะสู้หนีไปแล้วเลยเว้ยที่ตีกันกะละนากูผ่องแผ่ไล่เลยสิเดี๋ยวดีตัวเนี่ยเวยอ่ะတော့ตั้วเก็บนี้เนี่ยจุบตะกะบ้าเตี่ยวบอกเลยฮอดิเบยก็เสียบาป่ะตุ้ยนาหลูว่าเนี่ยตู้โหตะคาเร เบลูรีนี่แต่เด้อบ่ตัวแล้วเว้ยตรุเนี่ยใจบี้ก็เลยยกกันแล้วมันตั้วเจ๋มบ่ตั้วไหนเหมือนที่ดีกูย้อมพี่แล้วไปถั่วพี่จินเอาล่ะเว้ยสรุปแล้วก็เตี่ยวๆกับพี่ๆดาม้าล่ะพี่สิพี่ๆเนี่ยหนูน่ะไม่เยเจ๋มบ่ถ้าเปล่าเลยสิเนาะไอ้หลูမျိုးหลูไม่ผิดออกด้วยอฉุบหลูอฉุบสรุปว่าหลูฤเป็ดไม่ตั้วออกหลูฤป้วยไม่ตั้วออกหลูฤเป้ไม่ตั้วออกหลูฤล้วนเจ๋บี้ไม่ตั้วออกลุ้ดแต่อย่าบ่อฉุบ ဘာနေချုပ်တာတော့လို့ဆိုတော့အချီနဲ့ချုပ်တာမဟုတ်ဘူးသီးကားနဲ့ချုပ်လိုက်လူလိုက်နာရမယ်သီးကားနဲ့ချုပ်လိုက်လူသီးကားနဲ့ချုပ်လိုက်တဲ့အခါကျဒီသီးကားရှိပြီလို့ဆိုတဲ့အခါကျတော့ဒီသီးကားနိုင်လိုက်နာလိုက်တဲ့အခါကျတော့လူတွေကွဲမသွားတော့လူတွေလွင့်ကျဲပြီးမသွားတော့အဲ့ဒါကိုအချုပ်ပြောတာဒါပြအချာသူရားဘာလို့ပြောလဲအချာသူရားကအချက်အချာဆိုတဲ့တကယ်လို့တလုံးရှိပါတယ်ဗျဘဟုကြတဲ့အမျိုးကိုအချက်
ชาวถ้าจะบอกเอ้าอชุชาจุดโกนะเปียดาเปียวเด้อตาริดาดีลาเปียวให้จ้ะล่ะเปียวบ่ได้ครับเจ้าวาริดาดีลาเปียวให้จ้ะล่ะเปียวบ่ได้ครับเจ้าวาริดาดีลาเปียวให้จ้ะล่ะเปียวบ่ได้ครับเอ้าลุอชุชาเว้ยบาได้เลยล่ะลุอชุชาครับลุเยอชุชาเว้ยเปียตาနိုင်ငံอชุชาบ่อูเนาะลุอชุชาเว้ยနိုင်ငံอชุชาสรากาลุฤดอ ลุฤดีနိုင်ငံเนี่ยมาลุฤดีชื่อล่ะเหมือนกันดิနိုင်ငံอตวินเนี่ยมาชื่อแต่ตัวฤดีสีก้านไดไล่น่ะผู้ด้วยลุกท้าได้สีก้านหมดเนาะနိုင်ငံอชุชาเปล่าจะว่าโยยวายะอชุชาโหลแลชื่อနိုင်ငံเอ้ยะอชุชาโหลแลชื่อနိုင်ငံเอ้ยใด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 มาบ่อชุชาเว้ยเนี่ยที่ไอ้มาอชุชาเนี่ยสีก้าไม่ชื่อเว้ยเนี่ยก็รอที่ไอ้นี่ไปนี่น่ะไม่ชื่อ
ဟမ်ပါဖေကအုတ်ချုပ်သလားဒုံဘုအမေကအုတ်ချုပ်သလားဒုံဘုအကူကြီးလုပ်တဲ့သူကအုတ်ချုပ်သလားအဲသူကနေပြီးတကလားအဖေကအုတ်ချုပ်တယ်ဆိုလို့ရှိရင်ဒါတွေတမိတွေကနေပြီးတော့လှုပ်ဆောင်တဲ့အခါမှာဒီအေးရဲ့စီကံကလန္နာနဲ့မညီညွတ်တဲ့လုပ်ငန်းကိုလုပ်တယ်ဆိုလို့ရှိရင်ဒါအဲ့ဒါအဖေမကြိုက်ဘူးနော်ဒီပေးလိုက်ပြီတကယ်လို့ပါအဖေမကြိုက်ဘူးနော်လို့ဒီပေးတာကိုကြောလာတယ်ဆိုရင်တော့
ไอ้นี่ก็หนีไปป่าทุบนี่ไล่ด่าแล้วผิดจริงใช่มั้ยถ้าไอ้เนี่ยอโจจาเนี่ยเดี๋ยวไปดูเนาะไอ้ไหนมาชื่อบาชื่อโจจาเลยไอ้ไหนมาชื่อไปมั้ยรู้เลยเว้ยอโจจาชื่อบ้านแล้วได้ไม่ดีกูก็อโจจาไปแน่รู้แล้วไม่ดีกูก็อโจจาอานาโกอัฐาแล้วรู้แล้วไม่ดีกูเออชื่อขากะรออโจจากูတော့ ลูกนี่ก็หนีไปแล้วลุ้นไล่จ๋าเลยด้วยลูกนี้สาริดาหลุดสุดแล้วไม่ลุ้นไม่เนี่ยตะคู่สาริดาสุดแล้วอโจฉาตะคู่แล้วตะกาวาริดาหลุดสุดแล้วอโจฉาตะคู่อ๋อที่อโจฉากูชี้ขายินเจ้มู่เนี่ยตะไม้เนี่ยอสะหลอกกาที่โหลผิดท้วนล่ะได้หาดิกูตุ้ยพี่ที่ผิดท้วนมู่เพียงเป็ดเปี้ยวพี่ตะกาล่ะโตเลเวทอดพี่เนี่ยได้อะผิดမျိုးสีกูเปียมะตั้วยอมมาတော့ ทีนี้ลูกตาไอ้อโจฉากูเฉยนี้ไม่ลุ้นไหนทีอโจฉากูหลูได้มาเฉยนี้ไม่แท้ไหนลูนี่กั้วเปี้ยตกพี่รอต้องทุบไปอีกดอกบ้ามาอาบิชิเอมิชิဖြစ်ပြီးတော့သူများកောင်းမလောင်နေလို့ပဲဖြစ်ပြီးဒီဘက်ထောက်သွားတဲ့အဖြစ်ကိုပြန်ရောက်มาတော့မှန်ပါတယ်တို့တို့လူတွေကိုလေးဘက်ထောက်သွားတဲ့စီကိုပြန်မရောက်အောင်ထိထားတာဟာဘာလဲလို့ဆိုတော့လူအโจฉာပါဗျာဟုတ်နော်အโจฉာလို့တောင်ကာမငါမပြောကြတော့ဆိုနေလူအโจฉ
ไอ้เนี่ยเอชุชาเนี่ยแหละล้วยหนีไม่รู้หรอกเอ้าเนาะถ้าลุอชุชาลุอชุชาตัวเนี่ยตะกาลุเนี่ยจะเอาจ๋าล่ะจะเอาจ๋าเอาตัวเนี่ยจะเอาตัวเนี่ยด้วยไม่รู้เยอะอะไรนะเอ้าเนาะคืนเบี้ยวไปเลยถ้าเค้าเนี่ยเนี่ยอริยะรู้สึกว่าเค้าเนี่ยดีไม่จ๋าอริยะรู้สึกอะไรอ่ะ ตีๆเลยดีไปมั้ยดีๆเลยอ่ะหนีไปแล้วเช็ดๆไปแล้วปั๊วไปตัวเลยรู้สิเพราะจี้ได้อเลจี้ได้หาจี้ผิดๆเพราะตีได้เลเลอ่ะหนีเลเลเนี่ยผิดๆเฉิงลงยาเลยรู้ไม่ได้จะจบเยอะแล้วเนาะครับพี่อริยะรู้สึกว่ายูดาผิดๆเนี่ยเสร็จมาเนี่ยเตียเลตะคู่ตีไปตัวไปเลยเตียหนีไปแซ่ๆๆๆไปขึ้นไปถอดไปเอ แกจีน่ะลูกอโชชาโกตีได้ผิดๆที่เปลี่ยวหุล่ะเปียครับครับพี่ลูกอโชชาก็จุกก็นี่ขอโทษเลยดาล่ะตุ๊บะตาตุ๊บะชื่อนี่ล่ะครับชื่อนี่ครับพอตุ๊บะตุ๊บะชื่อนี่ล่ะกูจุกก็ยောက်ออกตัวไหนเนี่ยขาจ้ะลูกอโชชาเปียวลูกอโชชาเปียวเค้าก็จุกก็เปล่าล่ะเปียครับถูกป่ะเนาะครับพี่ก็จุกตุลูกนี่มาดาลิอ่ะดีเปี่ยวยောက်ไปแล้วสุดแล้วเปล่าเนี่ยทุกข์สิล่ะไอ้เปล่าเนี่ยบาเลยสุดแล้วจุกลูกอโชชาตีอ่ะเป๋ ဒီတကားမပြောလိုက်ဘူးလားပြောလိုက်ပါဘုရားလူအချုပ်ချာကိုဟုတ်လေတယ်တပည့်ရှိတယ်လို့တော့မအောင်မိဘူးလို့ဆိုလို့ရှိရဲ့ဒီအချုပ်ချာကိုကျွတ်တို့လိုက်နာကြပါမလားမလိုက်နာဘူးလိုက်နာဘူးကျွတ်တို့မလိုက်နာတာဟာတည့်ရတဲ့နဲ့မလိုက်နာတာလားမတည့်ပဲနဲ့မလိုက်လားမတည့်ဘူးမတည့်ကြဘူးเนาะပြမတ်ကလူအချုပ်ချာကိုအချုပ်ချာရှိမှန်းတော့မတည့်တော့ ဒီကျောင်းချာကိုအလေးပြုနိုင်ပါဘူးလားဗျာပြုနိုင်ပါဘူးဗျာဆိုလို့သူတော့ကျုပ်တို့တွေကအခုလူအချုပ်ချာဆိုတာဒုတိပီလို့ပြောရမလားမပြောရဘူးလားပြောမှာပါဗျာအဲ့ဒါလို့ဆိုတော့အဲ့ဒီလူအချုပ်ချာနဲ့ဟောဒီလူအဖွဲ့အစည်းကြီးကိုစီးနောင်ထားတဲ့အတွက်ပြောမစွန်းတော့လူအချုပ်ချာကပန်းတီတဲ့ကျိုးပေါ့ပါပါဗျာပန်းတီတဲ့ကျိုးဖြစ်တယ်ဆိုရင် ဒီလူတွေကပန်းပွင့်နေပေါ့နော်ပန်းပွင့်ပါဗျာဒီလူတယောက်တိုင်းကိုအချုပ်ချာဆိုတဲ့ပန်းပြီကျိုးနဲ့တီထားရင်ပန်းကိုကြီးမဖြစ်ဘူးလားဗျာဒီလူတယောက်နဲ့တယောက်ဟာကွဲနေတာကျဲနေတာပြန့်လွင့်နေတာရှိသေးလားရှိပါဘူးဗျာဒီအချုပ်ချာနဲ့တီလိုက်တဲ့ခါကျတော့လူတွေဟာဘယ်လောက်ပဲများများအဲ့ဒီများတဲ့လူတွေတိုင်းမှာဟောဒီအချုပ်ချာလူအချုပ်ချာဆိုတဲ့ပန်းပြီကျိုးနဲ့ ဒီလိုက်ပြီးဖေတော့ဒါလူအဖွဲ့အစည်းကြီးဖြစ်ပြီလားမဖြစ်ဘူးလားဖြစ်ပါသေးတယ်အေးလူအဖွဲ့အစည်းကြီးကိုပါဠိကဘယ်လိုပါဠိလိုဘယ်လိုခေါ်တယ်လဲလို့ဆိုလို့ရှိရင်လောကဒီကားတွေမှာလောကဆိုတဲ့စကားလုံးမကြားဘူးကြောက်ဘူးလားကြားပါဘူးဗျာ
ไอ้โลกะสุราบ่าดงโลกะบ่ติจักบ่ล่ะบ่บ่เนาะโลกะสุราแม้ตะคาเรติเป็นโลกะล่ะตริษันโลกะล่ะดิชอบอยู่เยอะจ๋าล่ะเนาะโหโลกะเนี่ยนิพพานตะท้องเนี่ยชื่อหาโลกะอัตถกราชยาอีโซเลยชื่อเมตัตตะโลกะติงคาระโลกะโลกะตาโลกะโจไล่ตาคือเนี่ยโลกะว่าดูลุโลกะโหลุฤเยก้งท่าเด้ คนน่ะลูกอโชชาเนี่ยพ่อไปตีก้งท้าลูกลูกอพ่อตีนี้ขึ้นนี่ล่ะกูโลกหลุเปล่าล่ะแต่ชาโลกหลุเปล่าบ่ฮู้บ่เนาะแต่ชาโลกหลุเปล่าเสียชื่อได้ล่ะชื่อบ่ได้ชื่อบ่เปล่าเออไอ้โลกเอาเค้าเนี่ยรู้ติอ่ะติได้มั้ยล่ะบ่ติได้มั้ยล่ะติได้ครับเค้าเนี่ยรู้โกไดงอ่ะไอ้ลูกปังกงนี่ลูกเยอโชชาเนี่ยตีก้งท้าขันได้ถ้าตั้งเว้ยเลยเปล่า แต่รู้ตัวปู่กูไรเงาลูกเจ้าชาเนี่ยกูตีกงขันท่าเนี่ยดูพิบายเนี่ยกูบาวินเนี่ยตีกงท่าเนี่ยปังกงนี้กูโลกะลูกขอร่าจุดว่าไม่ตีหูลูกสุราดอกแกมันน่าลงหลับยาไม่ตีหูลูกสุราดอกแกมันน่าลงหลับยาโลกะไม่ตีหูลูกสุราดอกแกโลกะชิดไหนบ้างล่ะชิดไหนบ้างเนี่ยชิดไหนบ้างโลกะไม่ชิดไหนบ้างลูกสุราชี้เองโลกะตีกงท่าเนี่ยหาหูแล้วแบบไม่ตีหรอกเทนดูโลกมาเลยเปล่าเทนดูโลกไม่มาเลยเปล่า เดี๋ยวมันเป็นเนาะโลกะไม่ตีดาหาตึกกูนาเด้เปียถ้าเราว่าโลกะไม่ตีดาบาผิดเด้เลยนะโลกะไม่ตีดอกบาตีดอกกูตีดีดาโลกะไม่ตีดอกบาตีดเด้เลยกูกูตีดีโลกะไม่ตีดอกบาไม่ตีเว้นี่ล่ะเลยบ่ฮู้เปียโลกะกูไม่ตีดอกกูกูตีดีกูกูตีได้คาจ้ะดอกตะคาบาผิดเปียมันเด้ลูกสุดแล้วเปียเนาะกูกู เบ็ดตัวยาไม่โดนหนูเลยเว้ยจีเลยจ้ะเบ็ดตัวลาลาโดนหนูเลยเว้ยกูกูจ้องสุดแล้วเสียงกูจ้าระบอกจ้ะเออดูเนี่ยเว้ยดูคู่มาเราดูพิษดาบุหรี่อ่ะยังนึกว่าบัวดีเลยดูพิษเสียงนี่มาดูดีบัวดีมาเราดีอะไรเนี่ยบีมาหมดกูน้องบัวเลยมือมาเช่นเนี่ยกูกูจ้องด้วยจ้ะด้วยเลยจ้าระก็ไม่ทุ่งไหนของจ้าเนาะเนี่ยตัวจ้า ไอ้อะไรกูก็ไม่ตีเลยกูผิดตีเลยกูทำตัวไม่ตีเลยกูเช็ดดูเช็ดดูตีเลยส่วนเองจุดว่าตีตีอะไรหรือวิ่งไหนใจล่ะวิ่งไหนใจวะวิ่งไหนกูโง่ลงมาส่งโยลงมาส่งวะเนาะไอ้ดูเว้ยมีอะไรอะไรอเมริกันชี้เลยหรือว่ามีอะไรเด็กขาดเลยมาส่งไหนออกชี้ถามไปเปล่าจุดดูเย่แต่ก็มาเรียบว่าเว้ยมาหน่วยก็ฮอลล์ก็แบบดู กูจะอู้ด้วยไม่เคยบอกเนาะตัวดูคลิปเลี้ยงเดียวดีตัวเลยดีคลิปเลี้ยงเดียวจ้าเลี้ยงเดียวกูฉันเนี่ยไม่คลิปเลี้ยงเช่นนี้หรอกตัวเดียวจ้าเลี้ยงตาเช็ดเด็กกูชิวะเดี๋ยวมันจะเนาะตาเช็ดเด็กขาจะเดียวจ้าเลี้ยงจ้าเลี้ยงตีตัวตีตัวเราดูไปเถอะตีลูกไม่เอาเช่นตีลูกไม่เอาเช่นเราจะดูชิลูกตาเราว่าดูมันมีอะไรมา ลูกไม่เชื่อดาวมันดูเสียดาวไปว่าตอนนี้มาเลยเนี่ยทีนี้ที่ส่งกันลูกต่อส่งมาโอ้โหเนาะเพราะตัวน้องว่าไล่จุยนี่ล่ะส่งกันเดี๋ยวสุดาพงศ์จุยเราบอกกูพงศ์จุยยังเราจุยเราบอกพงศ์จุยแต่เราบอกกูดูว่าน้องว่ากูตาลีตัวเรนี่ยาที่กูไล่จุยนะพงศ์จุยมาไอ้ดูกระเทียมยาวมาลูกตัวเชน่าอุบะไอ้ลูกเชน่าไอ้ลูกมีลูกส่งกันได้ เออจุดดูสิเนี่ยเดี๋ยวเดี๋ยวเออจุดเราไม่รู้คุณลูกเชน่าไปลงยังลงมาเราไม่ตีหัวเนาะแต่จุดลูกเราเราพี่แต่ขาเร่กูตาลีกูตัวเร่ขากูตาลีกูตัวมาไม่ต้องไหนเอาตัวมาเอาจุดลูกเชน่าเนี่ยจุดลูกลากันเราเลยเว้ยเบบ้ากันลากันเราตัวเล็กเชน่าเนี่ยกูกูเลยเชน่าคุณน่ะโลกากูไม่มีเนาะคุณน่ะโลกาเอ้ปีโยปีโยเจ๊
แกจีน้ํามาโหลกะโหไม่ตีดากะมะนาโหลเลยสุดะใสกูไม่พอไหนมุล่ะพอไหนล่ะพอไหนเนี่ยเปียอ่าดีดูเลยก็งะด้วยอดุจาเลยโทบี้ตะกาล่ะอดุจาได้ดูโหสุดะไม่ได้บัดฉินญาหูล่ะได้บัดฉินญาดีดูก็งะด้วยอัจฉะลงงานลงเลยสุดะดีดูก็เปียงะเนี่ยยันดูเว้โทบี้ตะกาล่ะอ้อดอดาริโลวะริอ่ะก็อีโกโกโหตีได้ด้วยดอดาริโลวะริสิโหรู้ก็ไม่อยากหูล่ะเปีย ไอ้ดอดาริโลภะริหาโกเยตูเยโลติโลตูอ่ะโกเนี่ยตาနေတယ်လို့ဆိုလို့ရှိရယ်သူ့ကိုမနာလို့ဒေါသဖြစ်တယ်ကိုကသူ့ထက်ตาနေတယ်လို့သိလို့ရှင်တော့ကိုကလောဘဖြစ်တယ်အဲသူချားနေတာကိုကိုကျေနပ်ပြီကိုသားနေတာပုံမှာကိုကဝမ်းမြောက်အဲ့လိုဖြစ်တဲ့အခါကျပြောမယ်ဆိုရင်တော့လောဘတွေဖြစ်ဒေါသတွေဖြစ်အဲ့လောဘဒေါသတွေဘယ်ဖြစ်တာလို့ဆိုတော့ကိုကဝါနေဖြစ်တာ တကယ်လို့များလောကကိုမြင်နေဆိုလို့ရှိရင်ကိုကိုမြင်လို့ရပါဘူးမရပါဘူးသူများရောမြင်လို့ရပါဘူးမရပါဘူးပန်းကုန်ကြီးကြည့်လိုက်လို့ရှိရင်ပန်းတစ်ပွင့်ညင်းလို့ဘုရားတို့သုံးသပ်သေးတော့ရလားသုံးသပ်တော့ပါဘူးပန်းကုန်ကြီးဆိုရင်ပန်းပွင့်မသုံးသပ်တော့ပန်းကုန်ကြီးရဲ့အခပါပဲသူတို့ကြည့်ပါဘောတို့တော့ပန်းကုန်မသိဘူးလောကကိုမသိဘူးလောကကိုမသိဘူးလို့ဆိုတဲ့အခါကျသူများကိုသိတယ်ကိုကိုကိုသိတယ်ကိုက
ตัวนี้ตั้วลุชื่อปูเว้ตั้วมางาเดียวเทตั้วมาบ่บดุมางาอพอดิแล้วบ่ตั้วลุไม่อยากรู้บ่เฮียชื่อแหละโกลุกไก่ท้าได้ปิสิปิชาดิแล้วเว้นาวว่าอยู่ตั้วลุไม่อยากมาတော့ปิสิดิโกเพิ่นน่ะลุกบ่ท้อสรอกอยู่ตั้วลุอยากอ๋อปิสิดิโกตะคาได้ตัวอยู่ตั้วลุอยากเนี่ยปิสิเผี่ยวตัวพันธุ์นี้รอดล่ะเบลอพันธุ์นี้รอดเลยขะจ๋าတော့ ลูกฮะตาลูกฮะเอ้อล่ะนี่ลูมะเอ้อลูโลย่าได้กุโตเลจ่ะมาตัวหนองบัวอยู่ตั้วลูย่ามาเลยเนี่ยแกตัวรู้สรุปกุโตเผี่ยวลงมาล่ะเปียปิสิโหเนาะแต่คาได้ชวยดิผิดๆๆงวยดิผิดๆๆเจ้าตาบารมีดิผิดๆๆติชาปิสิปิชาดิผิดๆๆเอ้อล่ะนี่ไอ้ใต้ก็จะโหลหนองบัวอยู่ตั้วลูไม่อยากอยู่ตั้วลูไม่อยากมาเลยติเนี่ยล่ะสรุปไอ้ล่ะนี่โหจ่าชะได้ตัวမျိုးโหลเว้ยพ่อเนี่ยแต่คาได้กุโตชะเนี่ย ผู้โดเผี่ยวฉะไปไล่ได้ขาจ้ะเออไปอ่ะหลุนี่ก็ซ้าแล้วล่ะเว้ยซ้าแล้วล่ะเนาะซ้าแล้วบาไปโดซ้าได้หมดเสร็จแล้วเวลุไม่ตัดดาวรู้สรแล้วซ้านี่จะผิดนี่တော့ฮะซ้าเสียมันล่ะแค่อ่ะเยซวยอ่ะเนี่ยตัวแล้วก็เลยเกเลยเกเลยโลอ่ะเปล่าโลก็อยู่เปล่าโหดไม่ยอมล่ะจุนล่ะจุนล่ะอีกันโลกะโหไม่เปลี่ยนโลกะผิดล่ะเนี่ยถูกเนาะโลกะโหไม่เปลี่ยนเนาะโลกะกูเป็ดอ่ะเปลี่ยนจ้อง လောက်ရမရောက်ဘူးလားရောက်ပါတယ်ခင်ဗျာဟုတ်တယ်အဲ့တော့လောကရဲ့လောကကိုမြင်လောကကိုပြည့်ရပြည့်ကြောင်းပြည့်ရပြည့်ကြောင်းလည်းလုံးမှာမမြင်မှမမြင်တာတို့ရတယ်ခင်ဗျာဒါကြောင့်မလို့လောကမမြင်တော့ကိုယ်ကိုမြင်တယ်ကိုယ်ကိုမြင်တော့သူများလည်းမြင်တယ်အဲသူများကသာသာတို့ခြားသာတို့ကိုယ်ကသာသာတို့ခြားသာတို့အဆသာတွေပေါ့ဗျာဒါလေးကတလုံးပြောလို့မလို့တလုံးနဲ့ရှိတယ်လို့မထင်ပါနဲ့အခုအဆုံးမလုံးဖြစ်
Yore, Gogo Miane Biro, Gunawa, Nawa, Lekan Jari, ya. Gogo Mianeta, a gongo gogo, the lone nine hagar of here. Tan Nawa, a meme, Lusovicala. To win La Jaria. Elusroleve, Nawa Lujara Bobia. Elu Mulu, Nawa Lode Kajaro. A Nawa mean she there at the Gove, Luaroje, Gudu Lode. Gudu Loleve. กูก็หลุดออกหมดไอ้หนอบัวจูก็ยี้อ่ะถွဲไล่ตาเนี่ยกูโดนลุ้มแห่ลุจูถွဲไล่ตาเนี่ยกูโดนลุ้มเนี่ยเล็กอ่ะจั่วลาพี่รอกูโดนนี่ลุ้มโดดอ่ะเนี่ยตะโลซื้อเนาะไอ้กูโดนลุ้มตากูลุ้มตาลาลุกูรอหนอบัวลุ้มตาลากูลุ้มตาลาลุกูรู้เยอะจังแล้วตีดันกูกูเลยลุ้มอ่ะตาเนี่ยกูลุ้มตาไม่ผิดเดอเนถาที่อยากขันอะไรลุซื้อรอไม่ต้องจงลุ้มล่ะจงมาเนี่ยตีนี่น่ะบาดเลยจ้ะกูเล่นนี่น่ะเลยจ้ะ โลกอะไรนี่น่ะเลยเปียพ่อบ่เนาะโลกไม่ตีดาฮะกูก็เลยกูๆๆเผ่ามาบ่มวยไหนบุดีโลกนี้กูแล้วเว้ยเสร็จดีเลยตะลุซอดีดูอ่ะก็ก้าวตีดอยล่ะจ้ะก้าวตีดอยเอ๊ะตะลุซอขะเหมียดูกูจุดีนี่เปียย่ามาก็รอเพียงนัมเบอร์1โลกกูตีไปมานัมเบอร์2ไอ้โลกผิดออกพั่วซี้ท่าเดโลกเนี่ยอชุ่ชากูตีไปมา
เป็นเช่นเดียวกันเช่นว่าเช่นนอนดีอาเลียนอนจะย้อนมาว่าเราเนี่ยว่าบุลุสระที่ตรงนี้สกุลนี้เบี้ยวไหนเนื้อลูกจะกูจะมาเทมบุลุสระเนาะถ้าไม่แม่เลยเว้ยเราไปเบี้ยวถ้าไม่แม่ลูกเลยแล้วไอ้เราบุตรที่จะมาเลยจะรู้เบี้ยวมาบ่เนาะเช่นเนี่ยเช่นอยู่กับขณะเราที่นี่ดีไปเลย เจ้าเนี่ยสกายเราไม่ให้บอกเนี่ยไม่ให้เนี่ยเบี้ยวมาเลยดีเยาว์ดาบชิดเดียวเบี้ยวยาเดลูเราจะมาเทมาเลยแต่ไม่จูเบี้ยวดาบเราไปเลยโลกาโลกาที่ยังมาเลยเอ็งนับมันเนี่ยนี่เนี่ยนะเนาะโลกาเช่าชาวที่ยังมาเลยโอ้เดอันนี้โลกาจีพี่เอาต้องเอาท่าเนี่ยตีข้อท่าเนี่ยจูโอ้เนาะเอ็งทำมาเลยลูกเราเช่าชาวมาเนี่ย ที่เจ้าชาวก็ไปดูเล่าด่าเลยลูกไม่เห็นดูเล่าด่าเอ้ยเจ้าชาวก็ที่ลู่เรือเล่าด่าไปลูกทำไมขัดใจล่ะที่ลู่เรือก็ที่เจ้าชาวก็รอเล่าได้บีเล่ากันยี่ขวดที่ไรขวดที่ไม่แม่ลู่เลยเว้ยที่เล่ากันก็ไม่ตีดงอ่ะลู่เรือก็เจ้าชาวก็ไม่ตีดงอ่ะลู่เรือก็เดี๋ยวก็เดี๋ยวในเทศที่เนี่ยเนี่ยยี่ตาคู่มู่เรือ ข้าดีมือเดียวลูกแค่จ่าอะไรก็เลยสิ่งเดียวอย่างลูกมาเลยมาเพื่อเออลูกสิ่งเหรอเออลูกเล่าท่าเรื่องดูดีกาโยดีดีกาเออดีดีกูดีรอเออดีดีกาเด็กกูจะบีดกันละโยดีดีกาตัวมาสิตัวกูมากันก็เลยเราตัวอะไรเว้ยที่เจ้าชายยิ่งเล่าไรบีเราสุราเจียนยาไรบีเม่ที่เจ้าชายยิ่งไม่ไรหนาจีบุไม่ไรหนาไหนบุ ก็ที่เราไปบุลาบยาใช่ป่ะเลยพี่ยาพอไปรู้ตัวดูมีโอ้ดีเยลูซี่นี่มาเนาะที่มีโอ้ดีเป้าสีไหนเนี่ยอายุเยอะมีใครบุกยาบีสุเยที่มีโอ้ดีอ่ะโอ้โหถ้ามันลาบีบุลาบยาถ้าลาบีตัวที่มีโอ้ดีอเมริกาเนี่ยไม่ที่เราไปบุลาบยาที่เอรีอดีตเลยอาเซียเลยมีโอ้ดีเป็นเนี่ยลูกาบุกยาไม่ต้องมาชันเจ็บบุลาบยาชันเจ็บหรอเฮ้ยใจ แต่เราไม่รู้อีโลกาโก้ที่เจ้าชาลีเนี่ยดีกว่าท่าบีเม่ที่เขาเนี่ยพ่อเชนิจ่าเอ้ยไม่เนี่ยเราไม่รู้ว่าไม่เนี่ยเราไม่รู้เลยสุดท้ายเขาจะเราถ้าเราพี่กาเกวมาใกล้เมลูแต่ถ้าดูเรื่องอะไรดีอย่างชิจ่าเป็นมาบ่เนาะถ้าเรื่องกาเกวดูเราไปเช่าชาท่าเราไปโลกาจีสุดที่พี่เอ็มเนี่ยสุดที่ไหนน่ะเนี่ยเนี่ยเพื่อที่มาเรียกยามยา เดี๋ยวไม่เจอเนาะอยากกินเนี่ยมาจุดดูไส้เบี้ยไส้จ่าไส้เบี้ยในไส้เด็กเขาจะไส้เบี้ยในเล่าเปล่าล่ะมาบอกไส้เบี้ยไส้ด่านเนี่ยอดูรู้ไม่ใช่แค่เนี่ยอยู่ดีๆดูว่าดูสิในโลกเราเปล่าอะไรเปล่าเหม็นเปล่าเหม็นเนี่ยเปล่าเปล่าเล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 ยเปล่าเปล่
อเมียยิบอมเมนเนี่ยตู้แลต้งน่ะบ่ฮู้ดาสรอกดีบอมเมนก็ตีได้อดีนายเนี่ยမျိုးသေးတို့ဘာလို့ဆိုတာလဲလူอ่ะစားကြတာတော့ကြတာမဟုတ်တော့အကုန်လုံးမျိုးပြန်ဖြစ်အကုန်လုံးမျိုးပြန်ဖြစ်တဲ့အခါကျဒီဘောင်းမင်ကတခါတည်းဒီတော့မှာဖြစ်သူ့ပြစ်နေမှာပေါ့เนาะအဲ့လိုဖြစ်တဲ့အတွက်ဒါတော့မဖြစ်ဘူးအဲ့တော့ဒီအချုပ်ချာကိုထိမ ့်သိမ့်တဲ့စနစ်ကာကွယ်တဲ့စနစ်တော့လုံးမှာပဲလို့ဆိ
ว่าเมอะกากวยได้ลงงานลุบบ่ายอกสุบิแล้วหลูเตซุโอผิดสิหลูเดียวกูผิดสิชี้ขาเนี่ยพี่รออ่ะมาบ่เอ้อหลูอัตตาอาขาได้ดูโอคุกิสกาเนี่ยเปล่าเห็นเนาะอุชุเยกูครับอุชุเยกูครับเนี่ยเปล่าเห็นไปแล้วเปล่าเลยเกจีตันมาโอชุมาแล้วลูกเมยลูกเนี่ยคุณน่ะเปล่าเลยอุชุฉาโกกากวยเตะลงงานเนี่ยอุชุมา ชีก้าโอ้โหมูสระโกดวยยี่เรื่องเล่ามาโมบุบาเรื่องเล่ามาโมบุตัวยาบ่เนี่ยพอรู้เรื่องเสร็จเนาะบ้ามันไม่ใช่เรื่องนี่มาจะมาเรื่องเลยต้องเช่าเรื่องงานปีนี้ต้องเช่าเรื่องงานนู่นสระชีเอามาโมบุไม่ใช่ล่ะสิหรอกูดีเช่าชาวกูกาเกวเรื่องงานไหมตัวเล่ามาลูกสุดเลยกันจ้าตัวหรอที่เช่าชาวจูโรเนี่ยดูพ่อเจเนี่ยดูดูหมดยากหมดลูกเบี้ยมาบ่เนาะพอรู้เรื่องเนาะที่จูโรมูอ่ะ ที่เจ้าชายเด็กผมเชื่อที่จูโรมัวตัวเราดำมาหมดเลยแต่มาว่าได้กูตัวผิดทั้งนี่แหละลูกสุดเลยขาดจ้าโอ้ที่ผิดทั้งมัวกาเวเรสตัวเล็กเป็นไงมาเลยเดียวบ่
แกเฮาบีดีลูกก็พั้นมั้ยพั้นบีเจ็งตันเบี้ยมาสู่เบี้ยมั้ยไถ่ต้งแท้มาสู่แล้วแท้มั้ยเท่าช้ามาสู่แล้วช้าตับบีต้งเนี่ยไปหาเจอแล้วต้งเนี่ยตับบีตาก็ดูเลิกเลิกเลยดีราชิมาเว้ยย้ายแล้วนาราชิมาเว้ยถ้าเราไม่เปลี่ยวอีช่าไม่เปลี่ยวไม่เปลี่ยวกูเปลี่ยนเนาะไม่มาเลยแกก็เอ้อดิโลอุ้งเฉวยมูเนี่ยอเยอยู่มูเนี่ยที่อุ้งเฉาไถ่ได้โหลไหนก็ไม่ได้ล่ะเนี่ยไม่มาเลยครับ ถ้าลุดทําไมเย็นเย็นหมดทําไมอสาหลอกกระเดะก็เลุลาแกน่ะทีนี้ที่เอาไหนล่ะครับไม่มาหรอกครับนายผู้เนี่ยบ่รู้สิเนาะตัวอสาโดนุ่งเนี่ยกูดูดูเนี่ยนายผู้พี่รู้มันนายเนาะเอ้มันนายรู้ดีได้นายจิตทาเนี่ยเนาะปูเป็ดสีกุมมาเว้ยเป็ดสีมาเว้ยถ้าเนี่ยนิดเตียแล้วมันก็นิดจะทําแล้วมันก็ทุบๆล่ะบ่รู้ที่จาได้แล้วสิจ้องเนี่ยนี่ง้าจ่องเราก็จาไม่ทีน เออโลจาล่ะในคาจาเราเบลูไม่มานายนากูตรุตีล่ะในคาจาอาจารย์ผ่านทุกอย่างดูสุราอ้งนอกก้าวเนี่ยโลจุก็ပြောอยู่เว้ยถ้านี่ไม่พี่น้องทุกคู่ลงออกมาบ่น้องทุกคู่เนี่ยไม่พี่ยินดีเลยน้องทุกคู่ลงออกมาบ่เนี่ยตรุอ้งนอกเนี่ยสิ้นซาได้คําตรุบาตั้วด้ด้วยกันเลยโลตรุผู้บีละงิ้นอภิเบ้าเนี่ยเนาะดีอโชคฉาเพชรซี้ได้ดูฤดูโดมนายบู แล้วเงี้ยอภิเบ้าเนี่ยมนายผู้รู้สรแล้วขาจาแต่เนี่ยลงมาโดนรู้สรแล้วขาจาเนาะน้องบัวอภิเบ้าเนี่ยดูโลอ๋อดูเป้าล่ะพี่ไอ้นี่คําว่าน้องบัวอูขึ้นล่ะจ้ะน้องบัวขึ้นล่ะจ้ะล่ะฮะจุตุบาตาเตียรี่ก็มาน้องบัวขึ้นน่ะลูกเค้าไม่รู้ตีจักมั้ยไม่ตีแต่แกได้ก็รอจุตุบาตาเตียรี่ปอได้ขึ้นเนี่ย ดามาบอกเองครับผมเนี่ยพอได้ขี้เยชี้จ้ะเนี่ยกาลตะคู่อ่ะน้องบัวขอท้าเราจุ๊ดด้วยเลยเนี่ยอีจี้เนี่ยตะไมเนี่ยมาเดี๋ยวนี้เปลี่ยนอีด้วยเลยสิ่นี่ชิดถองแล้วก็อภิเนี่ยตะคู่ยี้ท้าเราด้วยอ่ะเนี่ยเอ้อบาด้วยอ่ะเลยรู้สิอ๋อเอ้อดูแล้วลูกอโชคชาโกแค่จะชี้จ้ะเนี่ยหลูฤทธิ์สิ่นเนี่ยอะคู่ตีลูกอเยอยู่ขันยะบี้ตะกาล่ะพอด้วยทาคันราโล ตัวมุดดีดามเบิกหาราลูกตัวมุดใจดามเบิกหาราลูกสุดเลยหายพี่เบิกไหมถ้าเรื่องที่อุ้งเท้าเด็ดดูไม่ตีเอาเช่าช้าบีเล่าในอย่างเลยลุดอ่ะสุดหรอถ้ายี่อะไรเช่าช้าเพื่อที่มึงอะไรหรอไม่เช่าในบูบ่เอ้ยเราไม่เช่าในนาพี่เด็ดเลยถ้าลูกจ้าล่ะสุดหรอที่ลูกเล่าอย่างไรไหมเราก็ยี่เจ็ดที่มาเลยเราก็ยี่ไม่เจ็ดที่เอาสวยงาหรอน้องบัวอ่ะพี่เบิกอะไรเล่ามา ที่อุ้งเท้าเด็ดดูโก้เต้นในเช้าในนาไม่ผิดหากันหรอน้องว่าเลยพี่อ่ะไอ้เราน้องว่าถุยเมย์สุบิดอ่ะแต่ยาธรรมะเดียวน้องว่าถุยมาบ่เปล่าแต่ยาธรรมะตัวลูกคู่ขี้แต่ยาธรรมะเบี้ยวเราไม่รู้เนาะคู่ขี้แต่ยาธรรมะเบี้ยวเราเชี่ยวแต่ยาธรรมะไม่ใช่ไหนกูล่ะเชี่ยวมาบ่เชี่ยวเลยจะจังดีนี่จะมาเว้ยอาทุนี่จะมาเว้ยที่ตัวว่าเรื่องมาคุยนอกนี่จะมาเว้ยที่นี่ไม่เอาเย่แต่นี่เล่าอะไรสักเบี้ยวลูกคุยนอกเลยไ
ไอ้หนองบัวหลูนี่တော့เมียจี้ออกแท้ท่าเลยเมียจี้ออกกันเลยไปหลอกจี้เลยหลูเลยตรุตีมามาบ่ฮู้ดาตรอเลยเมียจี้ออกแท้ท่าတော့เลยปี้ดาเนาะบ่ดูบ่ตีดามาบ่ฮู้ดาตรอเลยเมียจี้ออกแท้มาท่าเลยไอ้เมียจี้ออกแท้มาบ่ซ้าเสียบ่มีสิฮู้เด้ไอ้อโจฉาเพ็ดเด้หลูเนี่ยมาเนาะบ่ซ้าเสียบ่มีสิเว้เนี่ยเนี่ยมาบ่ตองเสียบ่มีสิฮู้เด้บ่ตองเสียบ่มีสิฮู้เด้บ่ตองเสียบ่มีสิฮู้เด้เมียเนี่ยอะเสอะเล
ဒီဖောက်ပြမဲ့လူကလည်းဖောက်ပြတာကြီးကကြောက်စရာကောင်းမလားမကောင်းဘူးလားကောင်းတော့လေအမေအဖောက်ပြတော့နဲသွားရတဲ့အချိန်ပါဗျာနဲသွားမှာပေါ့အဲ့ဒါဘာလဲလို့မေးရင်ဘာသာတရားတို့ရဲ့ဖခင်လေလို့ပြောမှာပေါ့ဗျာနော်ဘာသာတရားဆိုတာဝိသေသလက္ခဏာလားသူတို့လူတွေရဲ့အချုပ်ချာကိုလူတွေဘယ်လိုမှမနိုင်တဲ့အခါမှာသူတို့နီးသူတို့ဟာ ਨੇ ဒီလူတွေအချုပ်ချာကိုနယ်အောင်ထိနေစနစ်သူတို့ခေါ်ကြတာပဲဗျာအဲ့ဒါလို့စနစ်ခေါ်ကြတာကိုခင်ဗျားတို့ကဘာသာတရားတွေကိုနည်းနည်းလေးမြည်ပြီးကြည့်ရင်ချိုးသလားနံကလာမြည်ကြည့်ရင်ခင်ဗျားတို့သိမှာကျုပ်ကအဲ့ဒီဘာသာတရားတွေကိုချိုးသလားနံကလာမြည်ကြည့်တော့အဲ့ဘာသာတရားရဲ့အနှစ်ချုပ်ကလူတွေလူရဲ့အကျင့်စရိုက်တွေမပြတ်ကြဖို့ပဲလူရဲ့အကျင့်စရိုက်တွေကအချုပ်လူအချုပ်ချာတွေကိုလူအချုပ်ချာတ
ดูเนี่ยปีเยอะก็เยอะผิดไปแล้วเจ้าเนี่ยเดียวบลาเวยเวยบลาเวเดียวเนี่ยเดียวอ่ะกาลาชาจินชาอโชชาชีนี่ไปเนรุสิงอ่ะเนาะบ่มีเยบ่มีเยเอ้อดูမျိုးหลุผิดแต่ด้วยที่อโชชาโกดาไม่เป็ดออกมั้ยตรุดาภาษาเตียถึงเนี่ยล่ะเอ้อดูภาษาเตียถึงเนี่ยล่ะผิดแต่ด้วยอสาต้องถึงมั้ยหาแต่แกวิธีตาลักษณะหาหนองบัวเลยเนี่ย ภาษาเตียเนี่ยบ่ผิดเอาขึ้นให้จ๋าได้เลยทุกโชชาโกดาเบลุบ่มาเป็ดเอาด้วยบาเนี่ยถอยไล่ได้เลยทุกโชชาโกดาเบลุบ่มาเป็ดเอาด้วยบาเนี่ยถอยไล่ได้เลยทุกโชชาโกดาเบลุบ่มาเป็ดเอาด้วยบาเนี่ยถอยไล่ได้เนาะเนาะบัวจ๋าเนาะมิ้นโนเดียอโชชาผิดแต่ด้วยทุกข์ล่ะๆกูยอมเลยทุกข์ล่ะๆกูยอมเลยสุดแล้วหากูตะกะลุงเนี่ยเปล่าได้ขาจ๋าเนาะอะมิ้วๆเปล่าเลยดูโดทุกข์โลทินไม่หาดีเนี่ยกูคันเส้นบีเปล่าได้ เบลูเบลูจะโดนยีนเว่ยโอยเรามาแทบีอเบียวขันมาลูเบลูเดียวขาดเลยเบลูเดียวเอ็ดามาโมเลเว่จิ้งไปเช้าจีเรามาตู้หุยตัวเลยลูกทุเรศเดี๋ยวข้ามีเบลูจิ้งเลยเบลูเดียวจิ้งท้อยีเราจุดโดนเลยมันตู้เลยด้วยไอ้เดี๋ยวข้าเราจุดโดนเลยมันดีเอาเอ็ดเล็บมันมีนิวเอาเดี๋ยวอะไรเดี๋ยวข้าเลยเบลูเดียวเอ็ดเราจะเอาเลยด้วยจีบูเลยโตเรามาเนี่ยหรอเล็บมันเป็นยี่เหรอสี่ยี่เล็บมันเป็นยี่เหรอเลยเป็นยี่เหรอ พี่ว่าเลยเบลล์ว่าแกเลยไม่ใช่แกเลยไม่ใช่เอาไปมาแกเลยตู้พัดลุดออกมาแต่พัดกันเลยมันไม่รู้อย่างที่แท้ทั่วเลยเสียยี่เดียวไม่รู้อย่างทั่วเลยเล่ามาเวลาเราเสียไอ้เล่ามาเวลาเราเสียเนี่ยมาช่วงนี้เนี่ยเลยอ่ะพี่เล่ามาจะเบลล์เราไม่ใช่แบบนี้จะบูเราใช่ไหมล่ะจะเบลล์เราใช่ไหมล่ะไอ้ยังเล่ามาเวลาเราตู้ที่ทั่วไอ้ยังเล่ามาเวลาเราตู้ไปพี่อ่ะเราช่วงนี้เนี่ยเลยอ่ะเล่ามาจะเบลล์เราไม่ใช่แล้วทีทั่วเบลล
เออดีหายไปแล้วโดดดีตัวละคว้านี่มาบ่แค่ว่าแล้วแต่ละอย่างก็ไม่เอาหรอกทีละบาเมงโหตะคาแล้วแต่ผู้อย่างด้วยเจ้าโดโหบลาจิงลงจิได้บาบานี่ย้ายไปมองนี่อดีตคาหมาโหละบาเมงเนาะไม่ได้เอามาลีตกว่าล่ะเออละบาเมงเนี่ยสุดาจะโหลจิละบาเมงนี่ป้องนี่มาแท้ล่ะบ่งั้นโหละบาเมงเนี่ยย่อไม่ปี้มาเว้ยโหลไอ้โหลမျိုးเนี่ยတော့อ้อมไปเลยครับสุรุดาก็ทุกข์ก็พันธุ์ญี่ปุ่นจ้ะ ซึ่งเนี่ยอเส้นเองก็โหลเทียได้อย่าโกตีซอกอยู่ตะกาล่ะไอ้หนองบัวมาลุบยาจ้ะไอ้หลุลุบยาတော့จောက်ตาบ่หนองบัวสรแล้วกูก็แล้วไม่ยောက်ตาได้อยู่หลุสรเออยောက်ตัวเยไอ้นี่เนี่ยยောက်ตัวเยแค่อาจีเลยสุบิตัดเนี่ยเหมียอธิดอลูกดิอชุ่งฉากูไม่ชู้ผอกจ้ะถ้าไปแล้วမျိုးซี้ก็จุตุเยกูเด้มาไอ้မျိုးซี้ก็ฉิณีได้ขาจ้ะတော့ เป็นเราเป็นมาผอกเปลี่ยนบูลุไม่ชูบ่บูลุผิดเนเนกูอ่ะชูบ่ดาบ่หมอกเว้ยดีမျိုးนี้อ่ะอายุเนี่ยด้วยลุบ่ตาตูป่าวดาสรแล้วแกชูบ่ขึ้นเนี่ยอเปญีป่าวมะล่ะอุล่าล่ะมั้ยล่ะป่าวล่ะดีอเปญีอ่ะอ๋อชูบ่เนี่ยอดีตนี่มะล่ะไม่ดีอุล่าไม่ดีป่าวเว้ยโอ้เอ๊ะดิโลหนองบัวเนี่ยฉอกตาเลยเว้ยภาษาเตียสุบิฉอกบิตะกาล่ะหนองบัวเนี่ยดีลุอชุ่งฉากูไข่เปี้ยอ่ะลุบตาเลยเว้ย ไม่ยากหรอกรู้เปล่าเหมือนกันไอ้ดูนี่บ่แก่พี่คริยานี่แหละบ่แก่พี่มุสลิมนี่แหละบ่แก่พี่คริยานี่มุสลิมนี่ปอกป้าเอาไปผอกไปไล่ตาสุเยที่บรูสุเลยบาดาที่บรูบาดาสุรุษิเยไอ้ดูพี่เนี่ยดูซ้อซุบเลยไอ้ดูบ่พี่เนี่ย 那我还没包嘞，我这里你包嘞包不了，走路哪了？巴萨地亚里包下来了，不要了。哎呦，巴萨地亚里是吧？巴勒路没人，农夫娃呢？路里我抄皮的干啦，没见老内务，见伢不样对，路我抄下来我见伢不样对，地抄点就行了。哎呦，巴勒抄的农夫娃呢抄？要么是喏，俺们路里我抄也是哪个咯？古巴话一点呢？ ดูดีกูเจ้าชาวกูเมียของชาวเด็กภาษาเดียกันหรอน้องบัวพี่ท่านเนี่ยดูดีกูเจ้าชาวกูเมียของเด็กตัวนี้เป็นแบบดีเท่าเดียวกูรู้เปล่าไหมเนี่ยถ้าไม่แม่เลยมาเอาเมียนาก็หรอดีกันนี่ทีเฮ้ยบาราเวียนพี่แต่ชาบาราตะคู่กูแท้โอ้พี่รอตั้งหมู่เนี่ยเลยบาราเลยไม่ชิบูเฮ้ยบาราพี่แต่ชาบาราดีแท้โคหมู่เนี่ยเลยบาราเลยไม่ชิบู เบบาราพี่ๆ
the chapa that did it, a thousand muye, my mamuri, nere param shoe. A ladu, bada rima, la rima, she got away, Lubio. Tazu, ye tiolula, matiolula, tiolula, tiolula, you don't do a geometry, you be all a little shiva, and I love Jazari, no? And then I love Jazari draw. เออตะท้วงตะอ้อมมาเนี่ยทุ่งตะเมย์ส่วนดีโหชุ่มมั้ยเออเค้าเนี่ยรู้ตะแกกูตีอ่ะมั้ยอย่ากูที่จะปุ๊บบาเนี่ยจุ๊ดูทีนี้จุ๊ดูเกลอแก่ล่ะยะถึงเนี่ยรู้เยอภัยอธิจีโหตีบีล่ะไม่ตีบูล่ะตีบาเปียกูเดียวแท้อ่ะเดียวแท้นี่ล่ะหุกล่ะจันเนี่ยดูนี่เนี่ยเค้าเนี่ยรู้เส้นซะไม่ใช่บูล่ะใช่ครับเนาะจันเนี่ยดูนี่เนี่ยเส้นซะสุดาบาเนี่ยเส้นซะตะโดบาเนี่ยเค้าเนี่ยรู้กู ต้องนอนท่าตะดุดีก้องท่าตะดุโน่สวยขาจ้ะรอดีกังกะละนาสวยอย่าเนี่ยลูกอโชชาเนี่ยต้องนอนท่าล่ะไม่ต้องนอนท่าล่ะต้องนอนท่าล่ะเอ้ยลูกอโชชาสุดาฮะโอ้แอฟริกามาแล้วเว้ยดีอโชชาชื่อล่ะเว้ยโอ้อเมริกามาแล้วชื่อเว้ยอุโรปมาแล้วชื่อเว้ยจุดๆอาจามาแล้วชื่อเว้ยออสเตรเลียมาแล้วชื่อเว้ยลูชื่อเนี่ยมันเนี่ยได้มาพอดีอโชชาชื่อลูดีกังกะละนาไม่ชื่อเนี่ยญาเยลูกไม่ชื่อหูยา ไอ้ว่าดีลูกสีกันกันแล้วนะกูถ้าลูกสีกันกันแล้วลูกอโชชาลูกถ้าโดนลูกได้ก็หนีไปတော့เอ๊ะบ่ดันลูกอัจฉะจีเปลี่ยนถันล้นลูกพอดาป้อล่ะล่ะลูกสว่าเบมาบ่ไม่ติดหูเปียชื่อรอชื่อนี่แหละดีลูกอโชชาโกถ้าโดนลูกนี่ก็หนีไปတော့ถ้าโดนลูกนี่ก้วยไม่ตั้วบ่เย่ไม่ตั้วลุกท้าแก่ได้อย่าลูกสว่าตีจาตะแหละล่ะไม่ตีจาหรอกล่ะไม่ตีจาหรอก อกูเค้าเนี่ยรู้กูจกอ่ะตีไปด่าก็รอพอดิลูกอโชชาสุดาฮะลูกนี่ลุกขาไอ้ลูกเนี่ยบาลูกลุกขาลูกนี่ก้วยไม่ตั้วลูกนี่เป้ไม่ตั้วลูกนี่ล้วนเจ้ไม่ตั้วลูกนี่ล้วนเจ้ตั้วเองลูกนี่ดีกะนี้ลูกอติเตยาชิๆเนี่ยหนีไหนบ่ล่ะหนีไหนบ่ลูกอติไหนบ่สู้รู้สิเอ้ยไอ้ดิโลเว้ยเตี่ยวตะบอกเตกูเทียใส่พี่แล้วหนีรู้สิเอาทุบไปตะนี่จุดๆอกูมัดตัดตั้วเนี่ยหนีพี่รอ มัดตัดตัวได้ผิดดอกชิบเอาดอกบ่ได้ล่ะชิบเอาครับดิเบ่ถอดตัวได้ผิดเว้ยเปลี่ยนยกตัวมาเนาะใช่ครับเอ้อถ้าทุบตัวได้เว้ยเปียเอ้อดิโลเปลี่ยนยกตัวมาမျိုးกูไม่ติดอ่ะลีอองเข้าบ่เนาะถ้าลูกอโชชาสุดาทวินแก่ล่ะบดุทวินแก่ล่ะตรงสรอกดูซาได้แล้วทวินแก่ล่ะโหเครียดงาสุดาเปล่าเลยเบลูเปล่าได้เลยสุดาดีสีกันกะละนาฤดูเด้พญาทะเคียนก็ผ่านทิ้งแก่ล่ะ ญาติเก่งงานนี่ปัญญาแค่ล่ะพอดูမျိုးများတောင်ပြောတယ်ဗျာသူတို့ဆိုရင်သူတို့ဟာသူတို့ဘုရားသခင်နေမဲ့ဆုံးနေဘူးလားဆုံးနေရမှာပေါ့ဘုဒ္ဓလင်ကလည်းဒီနီးလကောက်မှာပြောတယ်ဗျာထိတူကလည်းပဲဒီနီးလကောက်မယ်လို့ပဲပြောပါဗျာအားလုံးကိုဘုရားသခင်ကဖန်တင်တာကိုထိတူမှာလည်းပဲဟုတ်တယ်နော်အဲဒီလိုမျိုးလို့ဖြစ်တဲ့အတွက်ဒီလူအချုပ်ချာကိုလူတွေကနေတိထောက်တာလို့သိကြရတယ်လားမသိကြဘူးတယ်လားသိကြပါဘူး ลูกอโชชาโกลูเรียนี่ท่องละมาละไม่ท่องหรอกล่ะท่องครับท่องยามมาโกบาลีหลุขอไล่หลุสิเตยาหลุပြောอ่ะท่องยามมาโกท่องเสยาโกเตยาครับบาลีหลุပြောไล่ได้คาจ้ะรอเตยาเตยาครับตะเกเรเตยาสุดาบาลีตะกาบาเปียชี้ขากะตระหลุตระตระโกกะตะมาปอกเปเนตะตะปอกปิ๊ดตระ ตระหูรากกูชาไม่ได้တော့เว้ยเนี่ยกูอ่ะเตย่าหลุขึ้นตัวล่ะวะตะเกเรตระสุดาท่องเตย่ากูเปล่าอะกูลูกอโชชาหลุท่องมาล่ะไม่ท่องอูล่ะท่องครับลูไม่ท่องยังจองลูล้อกะยังอโชชาอานายะเนี่ยตัวอะเยยอยู่คันมาล่ะไม่คันอูล่ะท่องเอ้ยเยยอยู่มาเปียไอ้ด้วยเยยอยู่อ่ะคันมาไอ้เยยอยู่ล่ะลောက်ตองลุ่มหยอดอ๋องป้องขู่พี่ตัวล่ะไม่ติดอ๋องลุ่นไหนเลยส่วนยังภาษาเตย่าเนี่ยนี่ก๊อกพี่ตัว เราว่าอภิเบเรลูกสาမျိုးหลูเนี่ยพระรู้ไส้ตัดนี่ก็พี่นี่ล่ะค้านมาแล้วครับก็ค้านมาเอ้อหลูขึ้นได้ด้วยถ้าดีกรณีฮ้อได้เตียก็တော့เนเน่ชุบปั่วไปนี่เลยลูกก็ขึ้นเนี่ยพระรู้ขอเนี่ยมาชุบเยปั๊วให้สิล่ะไม่สิล่ะเราไม่รู้ชุบเยปั๊วไม่ได้ลูกสิขึ้นได้ส่วนอัจฉะ 2 แช่ไปย่าเลยบอกว่าเนาะครับครับอัจฉะกะโลกะโลกะดุติยะอัจฉะกะโลกะเนี่ยอติอกุอติอกุขันธ์ฮะเด้ โลกะกูเค้าเนี่ยรู้ตีจักล่ะไม่ตีจักหรอกล่ะไม่ตีครับไอ้โลกะกูไม่ตีเยเค้าเนี่ยรู้တော့เผาะตอกอกุลุงทุกข์นี่ขึ้นมาเลย
ถูกเนาะทุกข์ผิดตาฤตคู่ใดเนี่ยเล็ดเดหาดอกกะไม่ติดหรอกเนาะดอกกะไม่ติดเนี่ยแท้ๆวินๆไม่ติดเลยดอกกะยောက်เลยเว้ยดอกกะไม่ติดเนี่ยบาเพิ่มเลยกู้กูติกู้กูติเนี่ยดอกกะไม่ติดเนาะว่าติบีแล้วเฉลิมเชียกู้กูใส่ตาดีแล้วใต้เปลี่ยนทานอ่ะใต้เปลี่ยนทานลาพี่แล้วตะกูก้าวนี่ใต้หลุลาเลยไอ้น่ะเฉลิมเชียดีดูก็တော့ဖြင့် ถ้าทุกข์ยอมมาเว้ยบ่เนาะเอ้ไอ้โหลမျိုးหลุผิดแต่ด้วยโลกะဆိုတဲ့အတ္တိဟာကျုပ်တို့အခုတိတာလေးကစကားလုံးလေးတစ်လုံးတိတယ်ဆိုရင်စကားလုံးအလုံးတရာအလုံးတစ်ထောင်မကတော့ဖြန့်ကျက်ပြီးစကားလာခင်ဗျားတို့တိဖို့ရံအတွက်တာဝန်ယူသင့်သလားမယူသင့်မလားယူသင့်ပါဗျာဒီလောကဆိုတဲ့ဟာကြီးကိုနောက်ထပ်တစ်ခါအချုပ်ချာဆိုတဲ့ဒီလောကဖြစ်အောင်လုပ်တဲ့အစည်းအကမ်းကိုအချုပ်ချာလို့ဆိုတော့ဒီ
ตีโบเดจูดาเตนล่ะไม่จูดาเตนจูดาเตนมาเลยพะยาเอ้ยไอ้ลูกเตนเนาะจูเลยม้อบีดอจาเนาะเนาะอะลูกเลยวันตาชะเลยสวยจุบดีโลเปียวอ่ะจูก็เลยวันตาเลยเปียครับผมดีโลเปียไว้ยะเนี่ยด้วยจุบใต้บีดีขึ้นเนาะไอ้ลูกเมียวโลจูวันตาเดโลเค้าเนี่ยรู้ว่าเลวันตาไหนจาเลยมั้ยลูกเพียงเนี่ยเกลือวันตาไหนจาเลยสวยวันตาไหนเนี่ยอธิมาวันตาไหนดาวพอเปียเนี่ยอธิมาขึ้นเนี่ยตามใจตาดุเจเจลิ